ขอความนอบน้อม แด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอารามเน่อ พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาจินจ้องห้องวัด เฒ่าแก่หนุ่มกำจายญิง ตี้ได้เปิดวิทยุเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง อยู่ตังหอตังเฮือนกั๋นในเวลานี้เนาะ เป๋นเวลาดี บ่าย 3 ป๋ายมาสักหน้อย เมื่อเจ๊าก็ตี 3 เมื่อแลงมาก็บ่าย 3 เวลามันข้อมันไก๋เด้ ศรัทธาเด้ กำเดียวก็ถึงละนะ ตี 3 มาหาบ่าย 3 ก็มาฟังรายการเนาะ สารธรรมยามบ่าย ซึ่งวันนี้วันจันทร์นี่ก็เป๋นรายการของอาตมาภาพ ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ซึ่งก็เป๋นเจ้าของรายการวันจันทร์วันการ มาปบมาปะกับป้อออกแม่ออกศรัทธายามแลงยามบ่ายเนาะ ก็ได้น้อมนำเอามรดกธรรมพ่องมาว่าธรรมหื้อศรัทธาได้ฟังกั๋น โดยบ่ต้องว่าได้ไปวัดไปวา เปิดวิทยุฟังไป ตังหอตังเฮือน หรือว่าไปใส่น้ำสวน ไปกลางตุงกลางนาก็เอาไปตวยได้ ถ้าเปิ้นฮับสัญญาณได้นะเนาะ ละแวกใก้สถานี หรือว่าเฮาฟังตังระบบอินเทอร์เน็ตก้านี่ก็ฟังได้หมดอะนะ ฟังตังมือถือก็ได้ ศรัทธา กั๋นใจ๋เฮาหุมฟังนะ เฮาก็ฟังกั๋นไป ก็บางทีก็เอามรดกธรรมพ่อง เอาบรรยายนะ ธรรมบรรยายสาธโวกา หรือว่า ณ โอกาสบัดนี้ก้าอี้นะเนาะ ตุ๊ลุงก็ตึงบ่ได้ไปไหน วันนี้วันพูกนี่ก็อยู่กับวัดกับวา ก็ทบทวนบทธรรมบทสวดต่างๆ ไปเนาะ อยู่ก็อันได้ศึกษาฮ่ำเฮน เป๋นอันมรดกธรรมพ่องก้าอี้นะ เอามาเล่าสู่จู้กั๋นฟัง นิทานธรรมพ่องก้า วันนี้จะน้อมนำมาพระธรรมเทศนาเน่อ ศรัทธา เป๋นธรรมมงคลนะ เป๋นธรรมมงคลก็คือหมายความว่า เฮาก็จะได้สติ คล้ายๆ กับสืบชะตาไปในตั๋วนะ เป๋นธรรมมงคล ชัยยะตังเจ็ดเน่อ ได้รับความเมตตาจากหลวงตามูล วัดหนองเจริญ เปิ้นถวายมาเมินละ มันก็บ่ยาว ศรัทธา หมอกกำปอเนี่ยเนาะ เตสน์หมอกโมนเนี่ยเน่อ ศรัทธาเน่อ ก็จะได้เตสน์น้ำเตสน์ธรรม ศรัทธาได้ฟังกั๋นไป เอา ก่อนตี้จะเตสน์น้ำเตสน์ธรรม ก็เอิ้นเอ่ยไปตางสถานีวิทยุกั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการช่วงเวลา 15 ถึง 17 นาฬิกานะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เน่อ FM 100.25 เมกะเฮิรตซ์ อำเภอเมืองฝางปู้นนะ วัดพระบาทอุดม ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ องคลุงในเมืองก็ฟังกั๋นชัดเจน ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ จังหวัดเจียงใหม่เฮาเนี่ยนะ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง ของป้อดม พุทธวงศ์เน่อ อันนี้เป๋นคลื่นบุญนะ คลื่นสถานีตี้เปิ้นเกาะก้องสัญญาณนะ เอารายการธรรมะช่วงเวลาตั้งแต่เวลานี้เป๋นต้นไปนะ ศรัทธาญาติโยมตังหลาย เป๋นอันสถานีคลื่นบุญแต๊ๆ กั๋นเปิ้นก้องสัญญาณเฮาก็บ่ได้ยินอะนะ อันนี้ได้ยินเถิงจ้องเถิงบ้านกั๋นไปเนาะ ทุกๆ วันตั้งแต่วันจันทร์เถิงวันศุกร์เนี่ยนะ หลายคลื่นดังตี้กล่าวไปเนี่ย โอ้ เปิ้นหันความสำคัญของคนเฒ่าคนแก่ตี้อยู่กับบ้านกับจ้อง ตี้บ่ได้ไปไหน เดินเหินไปไหนมาไหนบ่ได้นะ ก็ฟังกั๋นไป ตุ๊นนึ่งจบก็ตุ๊นนึ่งขึ้นมา ตุ๊นนึ่งจบก็ตุ๊นนึ่งขึ้นมา เอี้ย มันออกรายการเนี่ย มันม่วนอกม่วนใจ๋ซะด้าเนาะ ฟังกั๋นไปโดยบ่ต้องใส่กั๋นเตสน์นะ เปิ้นตึงเตสน์หื้อฟังนะ ศรัทธาญาติโยมตังหลาย อาหารก๋ายนี่ก็คือข้าวน้ำโภชนะอาหารเนาะ อาหารใจ๋ก็คือน้ำธรรมกำสอนนะ ขององค์พระสัมมาสัมพุทธเจ้านะโลงเน่อ ฟังไปพิจารณาไป บางคนเปิ้นหูเปิ้นก็ฟัง หูฟังธรรมก็ฟังธรรมไป หูฟังเพลงผาก บางเทื่อก็ฟังเพลงไปนะ ตึงมีกู้สิ่งกู้อย่าง ป้อน้อยป้อหนาน เปิ้นก็มาจัดรายการโตย เอกะ เล่าข่าวเข้าห้ำกำคือ เป๋นวันติ๊ดก็ฟังซอตลอดวันนี่ซะละ ฟังน้ำฟังซอกั๋นไปนะ อันนี้ขับขานตำนานซอ เป๋นจ้อยเป๋นซอนะ ถ้าว่าเป๋นวันธรรมดา วันศุกร์วันเสาร์นี่รายการบ่าย 3 นี่ วันเสาร์วันติ๊ดนี่บ่าย 3 มีเนาะ เปิ้นก็จะมีรายการอื่นต่อไปแต่ละสถานี โดยเฉพาะก็จะมีแต่วันจันทร์เถิงวันศุกร์เนาะ บ่าย 3 เถิง 5 โมงเนาะ วันนี้มาปบมาปะกั๋นแล้ว บ่ขาดแก้วเสียเวล่ำเวลา ก็จะเอาอันนี้มาไหว้กั๋นเนาะ อันนี้ก็ต๋ามตี้เปิ้นว่า โอ้ ขอออกรายการครับหน่อยนะ ของอันอ้ายยัน อสม. อสม. ก็ฟังนะ อ้ายยัน อสม. เนี่ย เปิ้นก็ว่า เปิ้น อสม. เนี่ย เปิ้นก็เกี่ยวกับยุกกับยาพ่นยุง หุมยายุงพ่องก้า อีกอะเนาะ วัดความดันพ่องก้าเนี่ย ถ้ามีการมีงานแต่ละครั้งแต่ละทีนะ ขณะนี้เอาอยู่ ก็มีการมีงานแต่ละครั้งแต่ละทีก็เปิ้นมีจุดคัดกรองนะ อสม. เนี่ย ก่อนนี่เฮาว่านักสู้นักรบระดับแนวหน้า แนวหน้าอย่างใดก็คือจุดคัดกรองอะเนาะ ก่อนนี่มันนั้น โควิดนี่มันหนักจ้ะ ต้องผ่าน อสม. จุดคัดกรองก่อน เปิ้นเช็คอุณหภูมิในตั๋ว เอาน้ำยาล้างเจลล้างมือ แล้วก็เปิ้นก็จะวัดความดันกั๋นอย่างเงี้ยนะ อันนี้ก็นักรบแนวหน้า ตุ๊เจ้าก็เป๋นนักรบแนวหน้าเหมือนกั๋นนะ อยู่หื้ออั้นตุ๊ ก็ครูบาเนาะ คนเข้าหาขึ้นสู่ลุงหาขี้หมูขี้คนล้ำเหลืออ่ะ เปิ้นมาตานของเขาตี้ครูบาเนี่ยนะ ก่อนเนี่ยก็เป๋นนักรบแนวหน้าเหมือนกั๋นนะ ครูบา เปิ้นมาตานเนี่ย ดีบ่ดีได้ของฝากจากญาติโยมตั๋วเองอะนะ ก่อนนี่เปิ้นบอกว่ากิ๋นฮ้อนจ้อนก๋างล้างมือลูกนะ เอา ต่อไปนี่ อ้ายยัน อสม. นี่เปิ้นก็บอกว่ายาชะลอความแก่ มีอยู่ 10 เม็ดตวยกั๋นเนาะ ยาชะลอความแก่นะ เม็ดตี้ 1 หื้ออภัยกั๋นเนาะ หนักนิดเบาหน่อยก็หื้ออภัยกั๋นเต๊อะ ศรัทธา จะไปจังกั๋น จังมันเต๊อะอี้นะ มันตึงแป้ห่อแป้มานหมดอะนะ จังมันเต๊อะนะ มันเป๋นหยังอะ มันว่ามันจะตี๋นปิด ปุ๊ดไปเป๋นตี๋น เป๋นตี๋น แต่บางคนมันทำใจ๋บ่ได้เนาะ ศรัทธาเนาะ ทำอกทำใจ๋อภัยหื้อกั๋นไป หนักนิดเบาหน่อยก็อภัยหื้อกั๋นไป เม็ดตี้ 2 ใจ๋เย็นเข้าไว้ ใจ๋เย็นๆ เนาะ ศรัทธา ถ้าใจ๋เย็นนี่ได้เปรียบนะ คนใจ๋ฮ้อนเนี่ย โอ้ เสียเปรียบเปิ้นเนาะ เจ้าตุ๊ลุงทอง วัดโสภณารามเปิ้นว่า โอ้ คนใจ๋ฮ้อนนี่บ่ดีนะ ไอ้ดอก หลกหอมมาเปิ้นหื้อกิโล 3 บาทอะ ต่อเปิ้น 5 บาท เอ้า เปิ้นเอาก็เอา ขาย 5 บาท พูกนี่ขึ้นไป 7 บาท 8 บาท พ่อค้าเปิ้นฮู้เนาะ ราคามันจะขึ้นตะลุงเปิ้นฮู้โดนะ อันนี้คนใจ๋ฮ้อน เย็นๆ ไว้ก่อนกั๋นเนาะ เอาเข้า เอาเข้าก็มันทำเดี๋ยวก็เย็นแล้วก็บ่ได้นะ เปิ้นมาหื้อ 120,000 อะ ตุ๊ ยังลำไยอะ แต่ใครเหมาไว้ด้วยจ้า โอ้ ยินๆ ไว้ก่อนเนอะ ยินๆ ไว้ก่อนเนอะ โตพวกนี้เราโตรถหวามกะ ปิ๊ดได้ฟังกำตุ ใจเย็นๆ เนอะ ข้อที่สอง ยาเม็ดที่สองนะ ใจเย็นเข้าไว้ ยาเม็ดที่สาม คลายวิตกนะ ไปวิตกกังวลหยังนะโลงเนอะ วิตกคือความวิตกปิ้นโหงเขาเอ้ยนะ ลูกหลาน เอ้ย อนาคตะเขาจะปิ้นจะใดจ้า ตัวเอ้ย เขาเยียะบ่ากินกินแอ่วแอ่ว จ้านเยียะสร้างอนาคตะ อนาคตอะ เยียะเซาะเบ่หาเงินเนี่ยนะ ได้อยู่ไหนก็อยู่กุ้นจอกกุ้นแจกก็งุ่มกดอยู่หั่นนี่ ก็มันจะมาเดิมต้องไปคาดหวัง ต้องวิตกอะนะ มันปูนขอดมันจะได้ดีลงเนอะ นะ มันปูนขอดมันก่อน อ้าว ข้อยาเม็ดที่สี่เนอะ พกอารมณ์ขัน แหม อารมณ์ขันก็คือสิ่งตื่นไข่โหนะลงเนอะ แต่ไปไข่โหวันค่ำ เพราะส่งสวนปุ้งนะมึง ไข่โหนะ เปิ้นว่าพกอารมณ์ขัน ยิ้มแย้มแจ่มใสนะ ศรัทธาญาติโยมทั้งหลาย จะไปหน้ากึกมึก พออย่างโง่สูกนะ ไผมันเข้าใกล้ ยาเม็ดที่สี่นี่พกอารมณ์ขัน ยาเม็ดที่ห้า เราหมั่นบริหารกายจิตเนอะ นี่ บริหารกายก็คือออกกำลังพอง เอ้ยกะ คนแก่เฮานี่นะ แกว่งแขนก้า ปั่นรถถีบก้านี่ จากซ้ายได้ยา โอ้ ไปหันอันคนเมืองนอกอะเนาะ แขนก็มีอะ หลวงก็เปิ้นส่งมาผ่อนะ เอ๊ะ แม่จันเลินไซก็หาตี้ส่งมาให้ผ่อฮะ แขนก็มีอะ ดำขี้มิมแล มันอันนั้นเป๋นคนเมืองนอกปู้น ก็ขึ้นว่าอันจากหญ้าเจเน็ตอะ มันเอาอันกางมันนะ กับบ่ามันนะ เอาแตนมืออะ มันเอาจากหญ้า โอ้ เอาดีเฮ้ย แก้เสื้อขึ้นกำเดียวน่ะ นุ่งเสื้อก็เอาซุบกำเดียวน่ะ โอ้ เข้าท่า แปรงฟันก้า สวยหน้าก้าเนี่ย ใจ๊ สุมาเนี่ย เอาตีนกีบอะนะ โอ้ อันนี้ก็ เปิ้นก็สู้ชีวิตเน้อ หลวงเน้อ สู้ชีวิตแต๊ๆ คนเฮามนุษย์เนาะ ศรัทธา มันก็กรรมไผบุญมัน เปิ้นด้อยตังหนึ่งก็เด่นตังหนึ่งเอ๊ะกะเนาะ เปิ้นก็ขึ้นช่วยเหลือตัวเองได้ มีความขยันขันแข็งแข็งแรง ขนาดมีมือมีแขนน่ะ เอากางกับบ่าน่ะ เอาหบเคาะ การเคาะ แล้วก็เอาจากหญ้าเนาะ พกอารมณ์ขัน บริหารกายจิตนะ จิตใจเฮาก็บริหารนะหลวงเน้อ อ้าว ต่อไปยาเม็ดตี้หกนะ ศรัทธา คิดทันสมัย เนี่ย กึ๊ดทันสมัยบ่เน้อ ไปกึ๊ดเป๋นอันดึกดำบรรพ์ล้ำไปหลวง กึ๊ดเต้นสมัยกับเปิ้นพ่องนะ แล้วก็เม็ดตี้เจ็ดเน้อ ฮู้จักตัวเอง ฮู้จักตัวเองอะนะ เดี๋ยวขี้เหล้าเขาว่ากั๋นน่ะ ฮู้จักหาก็เนี่ยนะ ขนาดตัวเก่ามายังฮู้จักมัน อันนี้มันใจ้หาเลย ก็ยาเม็ดตี้เจ็ดนี่ก็คือฮู้จักตัวเองนะหลวงเนาะ จะไปทะเยอทะยานนะ ความทะเยอทะยานของคนนี่มันใค่ได้นะหลวง ความทะเยอทะยานเนี่ย มีหมาตัวนึ่งเนาะ ตุ๊ลุงทองเล่าว่า มันไปหันเดินก็ดูว่างามแต๊เนาะ เดินในนี่มันเปล่งใสว่ายามคืนก็แจ้งหมด แจ้งหมด อาจารย์พระครูเปิ้นไลน์มาเนาะ อาจารย์พระครูอภิวัฒน์นะ อภิวัฒนวิกรม มีหยังเนาะ แล้วก็ศรัทธา ตุ๊ลุงก็ปิดเพลงแล้วนะ หมาตัวนั้นมาหันเดินงามว่า โอ้ ขอข้าวไข่ต๋ายไปเกิดเป๋นเดินแต๊เนาะ ต๋ายไปเกิดเป๋นเดินอะ เป๋นเดินก็ส่องแจ้งได้หมด ตึงทะเล ตึงหยัง ตึงบ้าน หยังก็หมดอะ ปรากฏว่าเดินนี่ เวลาเมฆมาบังเนี่ย ก็คือว่าอับแสงอะ มันได้พดได้โผล่ไว้หน้ากัน เมฆฝ้ามาบัง เขาต๋ายเป๋นเมฆ เป๋นฝ้า ต๋ายเป๋นฝ้า ก็บดบังได้หมด บังพระอาทิตย์ บังพระจันทร์ อับแสงได้ แต่เมฆขึ้นก้านลุ่มแล้วล่ะ ลุ่มปัดไปตางใดก็หมดอะนะ ก้านลุ่ม เกิดมาเป๋นลุ่ม ลุ่มก็คือมาก้านจุ๋มโปก ลุ่มปัดนี่ ปะโถ ไม้หักหลักกูด แต่มันก้านจุ๋มโปกอะ จุ๋มโปกนี่ปัดต่อได้นี่มันตึงเฟิ่นไหว ขึ้นมาก้านควายนะวัน ควายเอาตอกมาสี ตึงวันอะ เอาควาย เอาเขามาขวิดปองไงอะนะ ต๋ายมาเกิดเป๋นควายน่ะ ควายก็ขวิดได้หมดอะ เก๊าโยกเก๊าโกยก็ขวิดได้หมดอะ ควายมันก้านหยัง ก้านเจิกได้หมอ แหม เจือกมัดติดหลักติดเก๊าไม้ก็จะ ควายไปตางใดมันได้แถมแล้ว ศรัทธา ขอต๋ายเกิดมาเป๋นเจือกแน่ เจือกก็มัดได้หมดอะ มัดจ๊างก็ได้ เจือกเหล็กนะ มัดควายก็ไปตางใดก็บ่ได้ ต๋ายมาเกิดเป๋นเจือกแล้วก็ยังบ่เคี้ยวกับก้านหนูได้แล้วเนี่ย หนูมาขบเจือกปุ๊ดอยู่เนี่ย พญาราชสีห์มันตกบ่วงอันแห้วของอันนายพราน ก็ได้หนูเนี่ยดู มาจ่วยขบหื้อมันป๊นจากบ่วงอันแห้ว บ่วงแห้วของนายพรานเนาะ ขอเกิดมาเป๋นหนูดำก้ำลอยน่ะ หนูขึ้นมาโกแมวเท่านั้น แมวโกหยัง โกหมา เออ เป๋นหมาดีกว่า เป๋นตั๋วของตั๋วเองเนาะ นิยามเม็ดที่ 7 คือรู้จักตนเองนะ จะไปทะเยอทะยาน ต่อไปยาเม็ดที่ 8 ลง เข้าใจคนอื่นเนี่ย เอาใจ๋เปิ้นมาใส่ใจ๋โตเน่อ เปิ้นชอบอย่างใด เฮาก็ชอบอย่างอั้นเนาะ เอาใจ๋เปิ้นมาใส่ใจ๋ตน แล้วก็ยาเม็ดที่ 9 อย่าฝ่าฝืนความจริงเนี่ย มีความจริงอย่าฝ่าฝืน ยาเม็ดสุดท้าย ยาเม็ดที่ 10 สงบนิ่งให้เป็นเนี่ย สงบนิ่งให้เป็นเนี่ยก็คือหมายความว่า หื้อเฮาสงบ อย่าสยบความเคลื่อนไหวเองนะเนาะ นะ ขอบคุณยัน อสม. เด้อ นะ ไหว้สาครับ นี่นะ เปิ้นว่า เอาออกรายการโตยเน่อครับ นี่ ตุ๊อาว ตุ๊อาว นี่ก็ออกแล้วเน่อ ยัน อสม. ตุ๊อาวนี่ เปิ้นก็บ่ฮู้พิกัดเปิ้นอยู่ไหนอะ ลำปางจ้ะ บอกพิกัดมาตวยเน่อ อยู่ตางใดนะ เอาละเนาะ ตุ๊ลุงจะใจ๊เวลาเหมือนภาวะยา ธรรมก็บ่ยาวสักเท่าใด เป๋นธรรมปัจจัยทั้งเจ็ดนะ หรือว่าไจยะทั้งเจ็ดเนี่ย เป๋นธรรมสืบชะตานะลุงเน่อ ตุ๊ลุงจะสืบชะตาหื้อนะ บ้านจองหอเฮือนเนี่ย กั๋นได้ยินเสียงน้ำเสียงธรรมเนี่ยก็เปล่งใสไว้ยะ ขจัดปัดเป่าโพยภัยอันตรายเสนียดจัญไรหอมหายไปนะลุงเน่อ อยู่ดีมีสุขกั๋นเนาะ ป้อจ๋ารย์ ป้อจ๋ารย์นะนาย ป้อโป่งมาอาราธนาธรรมกำ นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปสักบึดนะลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ สะติมะโต ธัมโม สะติมะโต สังโฆ สะติมะโต พุทธานุสสะติ ธัมมานุสสะติ สังฆานุสสะติ สัพพะทุกขา สัพพะภะยา สัพพะโรคา สัพพะอันตรายา วินัสสันตุ พุทธวาจาบาลีธรรมบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสังวาสสวดที่ยายก็ดี ก็จักป๊นจากสัพพะทุกข์โศกโรคภัยอันตรายตังหลายต่างๆ เป๋นต้นว่าความโศกความเศร้าหมองใจ๋ อยู่บ่ม่วนกิ๋นบ่หวาน เป๋นเคราะห์เป๋นภัย ก็จักลำงับกับหายไปเสี้ยง ด้วยเตจะบุญอานุภาวะแห่งทิพพมนต์ อันนี้จะแล สัทธาสุเขนะ รักขันตุ พุทธานัสสันติ ปาลาตุวัง คาถาบทอันนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญนะ และสวดที่ยายจุวันวัน ก็จักอยู่วุฒิจ๋ำเริญ ก็จักได้รับความข่มขางรักษาของพระพุทธเจ้าจะแล ตีฆายุโก ตุ้ยห่างหน ตุ สัพพะโรคา วินัสสันตุ อาคาถา บาลี อนาคาถา บาลีธรรมนั้นพระพุทธเจ้าบทนี้ กันว่าปุคคละหญิงชายผู้ใด ได้จ๋ำเริญสวดธิยายภาวนาตุ๊กค่ำเจ๊า ก็จักป๊นจากยังพยาธิโรคา สัพพะอุปัทวะอันตรายตังมวลนะ ก็จักลำงับกับหายไปเสี้ยงแล เอเต อันตะราโย วินัสสันตุ เต พระคาถาบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดธิยาย ก็จักหายยังเคราะห์เข็ญเวรภัยเวรโต้ษอันตราย ก็จักลำงับกับหายไปเสี้ยงจะแล พุทโธ สติมะโต สัพพะโจรัง สัพพะอันตะราโย วินัสสันตุ เต พระคาถาบทนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญสังวาสสวดธิยายปริกรรมภาวนา แม้นว่าโจรผู้ร้าย สัพพะอันตรายตังหลาย อันจักมาเบียดเบียนหิงสาราวีย่ำยี ตี้อยู่ตี้กิ๋นบ่ได้ ก็จักลำงับกับหายไปเสี้ยงจะแล ถา พุทธัง สะระณัง ปัสสะ ธัมมัง สะระณัง ปัสสะ สังฆัง สะระณัง ปัสสะ มหาสัมภาวิ อวิชชากุณัง ธัมมัง สะระณัง สวาหะ มหาเตจัง สะระณัง สวาหะ คาถาธรรมบทนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญสวดตุ๊กวันตุ๊กวัน แม้นว่าเป๋นเคราะห์เป๋นภัยอุบาทว์ตั๋วกู ถูกตั๋วเปิ้งตั๋วจ๋นหน้าจ๋นหลัง ถูกด้วยสิบปะกุณต้านไปต้านแป๋ง ด้วยอาคมคุณไสย คนใส่ผีใส่ ถูกด้วยตางบกก็ดี ตางน้ำก็ดี ตางไปบนหนอากาศก็ดี ด้วยอานุภาวะทิพย์มนต์อันนี้ ก็จักได้ปัดเสียยังเคราะห์ภัยตังหลาย เสนียดจังไรหื้อหายไปเสี้ยงจะแล โอม สติ จายัง สัพพะ จันตุ ทุกขัสสะ ทุกขะ สุนักขัตตัง สุมังคะลัง สุเขนะ จะ มหาจะยัง ภะวันตุ เต สัพพะทา สัพพะทา คาถาบทนา คาถาธรรมบทนี้ กันว่าปุคคละผู้ใดได้จ๋ำเริญสวดธิยายไปไว้ตุ๊กค่ำตุ๊กเจ๊า ก็จักจ๋ำเริญนะ ไปด้วยโภคะเข้าของสัมปัตติ ข้าวเปลือกข้าวสารจ๊างม้างัวควาย มีลาภสักการ มีความสุขกายสุขใจ๋ ตึงภายในและภายนอก ไปด้วยปี๋ ไปด้วยเดือน ไปด้วยยามนะ หิมากาคืนต๋ามอัตภาวะแห่งต๋นนะ ไปเสี้ยงจิรกาลอันนานนักแล จายะ สัพพะ สัตตุ สวาหะ อะหันตะเล มา ลัพพัง ภากิยะ ยัตวา สัพพุณจะนุโล จายะสิทธิกัมมัง ธัมมะ สวาหายะ ทุกขัปปาตา จะ นิทุกขา ภยาปาตา จะ นิภยา โสกาปาตา จะ นิโสกา โหนตุ สัพเพ ปิ โน คาถาธรรมบทนี้ ปุคคละหญิงจายคฤหัสถ์นักบวช ผู้ใดได้จ๋ำเริญตุ๊กค่ำตุ๊กเจ๊าตึงวันตึงวันก็จักมียศถาบรรดาศักดิ์ มียศถาบรรดาศักดิ์ มียศบริวารอันมากนักจะแล ก็จักมีเข้าของเงินคำมากนักแล บ่อย่าจะแลนา สัพพะพุทธานุภาเวนะ พุทธะเตเจ สัพพะธัมมานุภาเวนะ ธัมมะเตเจ สัพพะสังฆานุภาเวนะ สังฆะเตเจ ด้วยเตจะอานุภาวาพระติไตรรัตนผ่านแผ้วแห่งพระแก้วเจ้าตังสามประก๋าน ปุคคละผู้ใดหยั่งเจื้อเลื่อมใสเคารพคบยำว่ากราบไหว้นบน้อมสักการะปู๋จาตุ๊กค่ำตุ๊กเจ๊า บ่หื้อขาดก็จักติดต๋ามข่มขังฮักษายังปุคคละผู้นั้นบ่หื้อตกถอยจ๊า แม้นว่าไปก๊าไปขาย ขึ้นลายล่องตองใต้เหนือ ตองใต้เตียวเหนือ ก็จักปันอุดมสมฝ่ายอ้างจุเยื่องจุประก๋านจะแล บ่เต้าแต่นั้นแม้นว่าอยู่บ่วุฒิจ๋ำเริญนะ บ่สวัสดีหิ บ่มาก๊าบ่ขึ้นอายุจ๊ะต๋า หิ บ่มาก๊าบ่ขึ้นจ๊ะต๋า อายุปี๋อายุเดือนอายุวันจ๊ะต๋า ขาดเลี้ยงงัวก็มาต๋าย เลี้ยงควายก็บ่แพร่บ่กืนนะ มีโรคภัยไข้เจ็บมาเบียดเบียนอยู่บ่ขาด อยู่ก็บ่มีความสุขกั๋นนะ ถูกโต้ษทัณฑกรรม ปลูกฝักแฟงแต่งเต้าทำไร่ใส่นา ก็บ่มีลูกบ่มีหน่วยบ่มีผล ก็เหตุจ๊ะต๋าเฮามันปูดมันขาด มักมีพยาธิมาเบียดเบียน คำมาคาละวีอยู่ก็บ่ขาดดังอั้น หื้อรีบปู๋จาเอาธรรม อันมีจื้อว่าไจยะตังเจ็ดมาเตสนาแล้ว ปู๋จาโดยอาภรณทานวัตถุนานาต่างๆ ได้ อาราธนาเจ้าภิกขุตุ๊ดมีศีลใสสะอาดมาเตสนาธรรมนะ อันจื้อว่ามหาไจยะตังเจ็ดก็เตี้ยงว่าจักป๊นจากสัพพะภัยยะตังมวลแล อันตรายตังหลายตังมวลก็จักอยู่โดยวุฒิสวัสดี มีอายุมั่นยืนยาว ต่อเต้าเฒ่ายาวจีวัง บ่อย่าจะแลนา แม้นว่าปุคคละผู้ใดได้เอาธรรมไจยะตังเจ็ดนี้ไปเตสนาสังคหะบ้านจอง เกหสถานหอเฮือนก็เตี้ยงว่าจักเป๋นสิริมังคละแก่เจ้าหอเจ้าเฮือนนะ ตี้อยู่ตี้มีตีฆาอายุมั่นยืนยาวดังกล่าวมานี้บ่อย่าจะแลนา นิฏฐิตัง กิริยา อันกล่าวยังธรรมเตสนาอันจื้อว่าไจยะตังเจ็ดก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปหลวง มันเป๋นธรรมไจยะตังเจ็ดเน่อ ธรรมมงคลนะนี่นะ เป๋นธรรมมังคละ เป๋นธรรมมงคลนะหลวงเน่อ เป๋นก๋านสืบจะต๋าบ้านจะต๋าจองหอเฮือนเดินดาวเฮาอยู่ดีมีสุข วุฒิจ๋ำเริญเน่อ อันนี้ได้ฮับความเมตต๋าจากหลวงต๋ามูลวัดหนองเจริญ ตำบลหนองป๋าสวาย บ้านโฮ่ง เปิ้นมอบหมายถวายตุ๊ลุงเมินละนะ สว่าง สว่าง ตุ๊ลุงก็เอามาเตสน์ได้กำเนาะ ถือเป๋นก๋านว่าสืบชะต๋าหอเฮินเดินดาว คุ้มโฮ่หอเฮินปุคคละญิงจายตึงหมดอะนะ หื้ออยู่ดีมีสุข ป๊นเสียจากยังเคราะห์ปี๋ เคราะห์เดิน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เคราะห์เมื่อเคี้ยว เมื่อกิ๋นเนาะ เคราะห์ตังหน้าตังหลัง เคราะห์เมื่อคืนเฮาผ่อบ่หัน เคราะห์เมื่อวันเฮาก็บ่ฮู้ มันจะมาเมื่อใด เคราะห์อู้ เคราะห์จ๋า เคราะห์นานาต่างๆ เคราะห์ 13 นับ 15 สัพพะตุ๊กข์โศกโรคภัย หื้อมันห่อมมันหายไปนะหลวงเน่อ ตกไปต๋ามสิ้นไหม ไหลไปต๋ามสิ้นฝ้าย แล้วก็ขอหื้อนำมาเสียยัง โจคปี๋ โจคเดิน โจควัน โจคยาม อายุปี๋ อายุเดิน อายุวัน อายุยามนะ ขอหื้อมีความสุขความเจริญก้าวหน้าในจีวิตธุรกิจก๋านงานเน่อ สุขสำราญด้วยลาภโชคโภคทรัพย์ มีสุขภาพร่างก๋ายสมบูรณ์แข็งแรงเน่อ สมปรารถนาดั่งใจ๋อธิษฐานในสิ่งอันเป๋นกุศล จงปรารถนาโดยเร็วพลันทุกๆ ท่านเทอญ แน่ อ้าว เมื่อว่าเฮาเตศน์ธรรมมาแล้วเลย สืบชะต๋าสังคหะปะปึกบ้านช่องหอเฮินเฮาแล้ว อยู่ดีมีสุขแล้วนะ เป๋นเสียงน้ำเสียงธรรม ขจัดปัดเป่าโพยภัยเสนียดจังไรตังหลายหายไปแล้ว เอา ตอนนี้ไปก็เอามังคละเข้าบ้านเข้าจอง เอาปอนเน่อหลวงเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 โอ้ เอาบุญแล้วเนาะ ศรัทธา อยู่ดีมีสุขเน่อ แต่เจ๊าตุ๊ปี้เลิน ตุ๊ปี้เลินเปิ้นไลน์เข้ามาเมาโลโล โอ้ ศรัทธาวันนี้เน่อ ตุ๊ลุงมาผ่อในไลน์นะ ปรากฏว่าไฟไหม้เน่อ ศรัทธาเน่อ วัดพระบาทอุดมกั๋นเนี่ยเนาะ ศรัทธา โอ้ ไฟไหม้เจ๊นบุญนะหลวงเน่อ เปิ้นดับไฟกั๋น อันนี้ โอ้ มีพระตำรวจเปิ้นมาสำรวจผ่อเนาะ อันนี้มันเป๋นไฟไหม้นะ ศรัทธา วัดพระบาทอุดมปู้นไงเนาะ ตุ๊ปี้เลินเปิ้นไลน์มานี่นะ โอ้ อันนี้พระเจ้าระแข้ง ศาลาเจ๊นบุญกั๋นเนี่ย โอ้ ดู เสียหายขนาดนั้นหลวงเน่อ โอ้ อัคคีภัยนะ ศรัทธา เจ๊นบุญ เจ๊นบุญ ดู ไฟบนมอเตอร์ไซค์นี่ เปิ้นไลน์มาหื้อตุ๊ลุงผ่อนะ ตุ๊ปี้เลินน่ะ โอ้ ฮ้อนฮ้ายแต๊ อันไฟมั่งกับนี่นะ ไฟพระเจ้าระแข้งตังบุญเปิ้นเน่อหลวงเน่อ แต่ว่าตุ๊ปี้เลินเปิ้นบอกว่า ตอนนี้วิทยุดังอยู่นะ อันนี้มันจั้นลุ่มเนาะ วิทยุเปิ้นอยู่ห้องจั้นลุ่ม ห้องส่งเปิ้นนะ โอ้ เสียหายนะหลวงเน่อ เนี่ย ไฟมีทั้งบุญทั้งโทษ มีประโยชน์และมีคุณ ก็ระมัดระวังหน่อยเน่อ ไฟไหม้ศาลาพระเจ้าระแข้งเน่อ ศรัทธาเน่อ ตี้เฮาไปสวดมนต์กั๋นน่ะ ตี้วัดพระบาทอุดมนะ โอ้ ขอแสดงความเสียดาย แล้วก็ฝากความใจ๋ดีไปหื้อเปิ้นตวยเนาะ โอ้ ศาลาหลังนี้ก็เมินแล้วก่ะ เมินนักแก่แล้วเนาะ ศาลาเนี่ย ในเมตตาธรรมหลวงป้อพระครูสุจิตานุรักษ์ ในอันหนังสือนี่นะ ในหนังสือ ในอันนี้ก่ะ ในไลน์ตี้เปิ้นส่งมานะ อาจ๋ารย์พระครูก็ส่งมาตวย โอ้ เนี่ย เปิ้นรายละเอียดนี่เน่อ อาจ๋ารย์พระครูอภิวัฒน์เปิ้นบอกว่า ไฟไหม้วิหารพระเจ้าระแข้ง สำนักวิปัสสนา วัดพระบาทอุดม อำเภอฝาง ดู 27 วันนี้นะ เวลาเตี้ยงเกิ่งว่า โอ้ ส่ำเวลาฮ้อนน่ะ เตี้ยงเกิ่ง วันตี้ 3 มีนา เจิญร่วมเดินทางไปหื้อกำลังใจ๋หลวงพ่อพระครูสุจิตานุรักษ์ อำเภอฝาง วัดพระบาทอุดม วันตี้ 3 นะโลมเน่อ เกียมเน่อ เกียมตั๋ว เฮาจะไปหื้อกำลังใจ๋หลวงพ่อนะ วันตี้ 3 มีนาวะนะ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม ประสงค์ลายมาดูลุงนะ ก็เสียหายแต๊ๆ ดูเนี่ยนะ อาจารย์พระครูก็ เปิ้นก็สูงมานะ ก็ควันออกจุงๆ ไปเลยดู ย่ำดับแต๊ๆ นั่นน่ะ อันนี้เทปเก่าเหมือนกันเนาะ วันตี้ 3 มีนา เจิญร่วมเดินทางไปหื้อกำลังใจ๋หลวงพ่อในตี้วัดพระบาทอุดมเน่อ นะ น้ำบ่อสาวา หลวงพ่อเจ้าคณะอำเภอฝางเนาะ ออกเดินทาง 6 โมงนะโลมเน่อ วันตี้ 3 นะ ปากั๋นไปเนาะ ไป รถไผรถมาห่อข้าวไปเด้อ อ๋อ อันนี้พระเจ้าหลวง หลวงพ่อพระครูสุจิตานุรักษ์ ธนาคารกรุงไทยสาขาฝางเด้อ โอ้ อันนี้ทะเบียนเปิ้นเนาะ หมายเลขเปิ้นนะ ธนาคารกรุงไทยสาขาฝาง เลขทะเบียนเปิ้น 532 โลมเน่อ 532 109 8808 นะ เนี่ยเนาะ ศรัทธาเนาะ ก็เดี๋ยวก็ว่ากั๋นเนาะ โอ้ แสดงความเสียใจด้วยเน่อ วิหารพระเจ้าละแข่งนี่เป๋นตี้เปิ้นไปอันปฏิบัติธรรมกั๋นวันเสาร์อะ เนี่ย ระวังบ่เน่อ ฟืนไฟไฟนะโลมเน่อ ไปจิเตียนไว้เฮนะ ตุ๊ลุงก็เคยประสบมาแล้วนะ ตี้วัดพระธาตุดอยน้อยเนี่ย หลวงพ่อ โอ้โห ได้ 2 ปี๋แล้วก็ฮะ 2 ปี๋แล้วก็เนาะ ไฟไหม้ เพราะว่าไฟฟ้าแฮดวงจรอะ ก็อันไฟไหม้กะ โอ้โห ตอนนั้นตุ๊ลุงก็มันมีอันโบกป๋าหน้ากุฏิน้อยเนาะ โบกป๋าน่ะ โตตะอ่อน ถึงศาลาก็มุดไปหด มุดไปหดกั๋น มีน้ำโบกป๋าตุ๊ลุงเนี่ย ปะโตไปมีตึงหลังอะกะ ป๋าตุ๊ลุงพีชีไปจะหลายตั๋ว มันเปิดน้ำก๊อกก็ซี่ซี่ เอาน้ำดับแล้ว รถน่ะน้ำมาบ่เนี่ย รถเผาน้ำมาบ่เนี่ย ระมัดระวังนะ ศรัทธาเน่อ อันจะว่าเป๋นฟืนเป๋นไฟเนี่ยนะ ขอระมัดระวังหน่อยนะ วันตี้ 6 นะโลม วันตี้ 3 มีนานะโลมเน่อ 6 โมงนะ รถออกนะ ล้อหมุน 6 โมงล้อหมุนเน่อ ปากั๋นไป ไปหื้อกำลังใจ๋หลวงพ่อ เฮาจะอัน เอาปัจจัยไปร่วมกั๋นฮอมนะ ใผบ่ได้ไปก็ฝากกั๋นไปเน่อ ไฟไหม้ไต่ลามเนาะ เนี่ยนะ แม่จันเรือนใสตักมาตังลาย เกียมตั๋วเน่อแม่จันเน่อ กองเสบียงอันยิ่งใหญ่ วันตี้ 3 เน่อ มีนานะ 6 โมงล้อหมุน โยมแม่ครูเกษณีตวย แล้วก็มีวัดมณฑาทิพย์เนาะ กลุ่มเทพารักษ์ โยมดอยน้อยพัฒนา ดอยน้อยพัฒนา หนองหานสันทราย คุณแม่สิรินทิพย์บุญเลิศนะ แล้วก็คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังชัดเจนดี ตุ๊ปีเลิน ดอยถาดเนอะ อันนี้เปิ้นก็ ขณะนี้วิทยุออกอากาศอยู่นะครับ โอ้ อันนี้มันอยู่แจ้นลุมเบอร์ดู ห้องส่งเบอร์นะ ห้องส่งอยู่แจ้นลุม แต่มันใหม่แจ้นบุญบุญ ตุ๊ลุงก็เคยไปจัดตี้หั้นเติง แล้วก็มีคุณแม่จงดีนะ คุณแม่จงดี เชื้อกันดา เจ้าเปิ้นโทรมานะ ตุ๊ลุงได้ฮับสาย เปิ้นก็จะบอกเนี่ย ไฟไหม้วิหารพระเจ้าละแข่งเนี่ยกะ โอ้ แสดงความเอ็นดูด้วยเนาะ แล้วก็เมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็ส่งไลน์มา ตุ๊ลุงประกาศว่าวันตี้ 3 เนอะ ศรัทธาเฮา ปากั๋นไป แล้วก็โยมยุพิน หอมมาลา ปี้น้อย อันนี้เปิ้นอยู่แม่หยวกสัน แม่หยวกในเมืองเปิ้นเนอะ ศรัทธาเนอะ นะ แรม อันนี้แรมนี่นะ ตุ๊ลุงลายไฟไหม้ โอ้ หันแล้ว หันแล้ว ตุ๊ปีเลินส่งมาละ อาจารย์พระครูอภิวัฒน์ก็ส่งมาละ แม่ครูทองคำ ทิพย์วงศ์คำนะ จากอันศรีโบบาน ดอยติปู้นนะ แม่จิรพันธ์ โมป้อ จากเวียงป่าเป้านะ เลขที่วัดอะหยังก็ตุ๊ลุง เดี๋ยวจะบอกกำเนอะ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เนอะ อี้นะ เดี๋ยวจะบอกบ้านที่เลขนะ เลขที่ออก บ่ใจ้ อันนี้เลขพี่นะ เลขบัญชีพี่นะ ตี้เฮาจะอัน จะไปรวมตานเนี่ย เดี๋ยวก่อนเนอะ เดี๋ยว มันมีตี้ไหนเนี่ย ก็เดี๋ยวตุ๊ลุงจะจดเอาเนาะ เดี๋ยวเฮาภาคสองเอาดีกว่า เดี๋ยวเฮาภาคสอง เจ้าตุ๊ลุง ตุ๊ปีเลินก็หาได้ โอ้ย ไฟไหม้ไต่ลามเนอะลุงเนอะ ระวังผ่อเนอะ ฟืนไฟ บุหรี่ไม่สูบได้เป็นการดี จุดธูปจุดเทียนบูชาพระบูชาเจ้า หุงข้าวต้มแกง ทำดับเสีย ไฟฟ้าดับทรัพย์ ดับให้เรียบร้อยเนาะ ก็เดี๋ยวก็เซาะหาเนาะ โอ้ เจ้าหันกำแล้วนี่ อ่ะ ก็เดี๋ยวศรัทธาญาติโยมตุ๊ลุงก็จะฟังศรัทธาก่อนเนอะ ไผหันความว่าเปิ้นจะหื้อไฟเนี่ย หลวงเขาจะโทรมาถามเลขทะเบียน ก็เดี๋ยวตุ๊ลุงจะบอกเป็นทางการเนอะ หมายเลขเปิ้นนะ ตุ๊ลุงก็หันแล้วกำอ่ะ ก็เดี๋ยวก่อน ว่าตุ๊ลุงพักส่ง ตุ๊ลุงจะเซาะหากันเนาะ พักเบรก ตุ๊ลุงจะเซาะหาหมายเลขบัญชีเปิ้นเนอะ คุณแม่จิรพันธ์ เมืองฝางก็มาด้วยกันเนอะ เมืองฝาง เวียงป่าเป่าก็มากันเนาะ ครูบาดอยจะนำทีมมากับวันที่ 3 เนอะ ว่าจัดงานกันตั้งใดจ้า ตุ๊ลุงนี่ว่างบ่เนี่ย วันที่ 3 อ่ะ วันที่ 1 ที่ 2 นี่จะมีงานอยู่นะ ที่ 4 ที่ 5 ก็มีงานอยู่ อย่า วันที่ 3 ว่างบ่เนี่ยนะ วันที่ 3 นี่เปิ้นจะไปฮับยศกันเนอะ พระครูใหม่เขาเปิ้นจะมาฮับยศกันที่วัดพระธาตุเจ้าสลีจอมตองนี่นะ หนเหนือนะ ตัวตั้งแต่นครสวรรค์ขึ้นมาเนอะ ปีนั้นเนี่ย ตุ๊เจ้าไก๋เปิ้นมานอนที่เนี่ย เปิ้นมาฮับที่จอมตองนี่กะ แล้วก็ไผว่างก็ปากันไปเนาะ ศรัทธาเนาะ มีเครื่องไม้เครื่องมือหยังก็ดีนะ มี อย่าเฮาไปฮอมไฟไหม้เจ้าบ้านนะกะนะ โดยก็เน้นที่ปัจจัยอะเนาะ ศรัทธาเนาะ ไปหื้อกำลังใจเปิ้นนะ ศรัทธา ไปหื้อกำลังใจเปิ้น หื้อเปิ้นหันหน้าหันตาเนี่ย เฮามีความปิ้นโหงกันอะนะ มีความปิ้นโหงกัน มาแล้วหนึ่งสายเด้อ อันนี้ตอนใดจ๊ะ เจริญปอน เจ้า เจริญปอน แม่ขันแก้วอะ เจ้า ถ้าบ่ฟังตุ๊ลุงบ่ฮู้ว่าไฟไหม้นั่นน่ะ โอ้ ก่อนนั้นนักนะ นั่นกะ แม่ขันแก้ว อัน แม่อยู่บ้านไหนก่อ ป่าแดงอะ อยู่ป่าแดง เจ้า ป่าแดง ป่าแดง ฟังตุ๊ลุงอยู่นะ แต่บ่ได้โทร โทรศัพท์บ่ค่อยดีเนาะ ป่าแดง อันก็ใกล้กับอันแม่ฟองอะเนาะ เจ้า ใกล้กับแม่ฟอง นะ แต่ว่าเมื่อใด แต่ว่ามันซืนหาก็ยังลูกสาวก็ไปอยู่นะ วันก่อนนั้นก็ไปอยู่ นะ ว่าวันซืนเปิ้นไปปฏิบัติธรรมอยู่อะ ปีหยัง แล้วเฮาแป๋งใหม่เนาะ ไฟใหม่ก็เหลือแผ่นดินอยู่ ยินดีแม่ขันแก้วเนอะ ป่าแดงฝาง อ้าว เจริญปอน เจ้า ตุ๊ลุง กราบไหว้สาเจ้า แม่สุเกี้ยว ศิลปพรเนอะ แม่สุเกี้ยวไปตานวัดหนองล่องมาแล้ว มาตอนได้ฟังธรรมเจ็ดตากับตุ๊ลุงนี่เนอะ ได้ไหว้โดย โอ้โห ได้เป็นผู้หอเฮือนเดือนดาว มีความสุข ดีมีสุข ความนี้ได้รับธรรม ยา 10 เม็ด เท่านั้นเม็ดที่เจ็ด ท่านปิ๊กไปปิ๊กมาก็มาเป็นหมาที่เก่าแต่ มันทะเยอทะยาน เจ้า ไฟไหม้วัดอันท่านบาทอุดม เจ้า แม่นน่ะ แม่นน่ะ วัดหลวงพ่อนะเจ้า เดี๋ยวไปช่วยกันอยู่ โอ้ อันนี้เปิ้นมีนี่อะ ของแม่ตะเกียบที่เปิ้นส่งมาหื้ออัน บอสเปื้อนกับอัน ยินดี อันนี้เปื้อน เลขบัญชีเปิ้นมีนี่นะ แม่ตะเกียบ โอเค ไปเฮ็ดโอน สาธุ เข้าไปช่วยเปิ้นนะ สาธุ สาธุ เจ้า กราบไหว้สาเด้อตุ๊ลุง พี่ว่าน้องหล่องเปิ้นมีงานวันนี้นะ เจริญปอน มาได้ใหม่เด้อ 0899556506 นะ ก็เดี๋ยวตุ๊ลุงค่อยบอกหมายเลขทำกำเนาะ ตุ๊ลุงจะได้เซาะหาเจ้าปะกำนะ ถ้าว่ามันเต้ามันตันก็วันพุธตุ๊ลุงก็มาอยู่นะ วันพุธนี่ก็เป็นวันอังคาร ในวันพุธนี่ก็ออกรายการแถมกำหนึ่ง เป็นวันอังคารที่ 28 วันสิ้นเดือนเด้อ วันพุธนะ วันสิ้นเดือน วันที่ 1 ที่ 2 ก็จะเป็นเดือนมีนากันต่อไปเนาะ เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด โอ้ย อยู่บ้านคายเจ้า แม่มาริวันเนาะ เจ้า เดี๋ยวจะไปนอนฝางนะเจ้า นั่นเจรัน ไอ้เจ๊ไปแอวอันพออันไฟไหม้เดี๋ยวหมูนะ อันบ้านคาย เจ้า บ่ไกลแล้วเจ้า ไกลกันนะเนาะ เจ้า ก็ยินดีแม่มาริวันเด้อ เจ้า ก็ไปกินไปตาน เวลาจะไปฮับเอาใบ ฮับอันหยังก็ ที่วัดพระธาตุ พระธาตุสิงห์เจ้า ดีแล้วก็ บุญฮักษานะแม่เนอะ เจ้า เจ้า ตู้ 089 955 6506 เจริญปอน ปอเกต ปอเกต อ๋อ ปอเกตกะ ครับ ปอเกตทิยะ วันตู้ไปเจอหาอยู่เนอะ ปี ก็หายหน้าหายตานี่ โอ้ มันร่างกายคัดน้อยให้ปวดแข้งปวดขาปวดหัวเข่าอะ อ๋อ มักกะยอนน่ะเนาะ โอ้ ดีแล้ว เปิ้นฟังอยู่ดีแล้ว ปอหูอยู่สุขสบายเนอะ ฟังน้ำฟังธรรมไปเนาะ ปอเกต ปอเกตทิยะ ลืมกันแล้ว ลืมกันแล้ว ยินดีนะปอเนอะ ครับ โอ้ สาธุ ปอเกตนี่เปิ้นอยู่เนี่ย มักกะยอนนี่นะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทอนนะ เจ้า แม่สีทอน หนองบัว ชัยปราการ ไฟไหม้แล้วเปิ้นก็ชัดเจนจะดีเหรอ อันวิทยุดัง วิทยุมันจันลุมไปเหรอ นี่มันใหม่จันบุญอ่ะ มันใหม่จันบุญ ตุ๊ปีเลินโทรมาแล้วนี่ ไลน์มาแล้วว่า วิทยุดังอยู่เนอะเนี่ย ชัดเจนจะดีอ่ะ นั่นกะ โอ้ มันเสียหายหนักขนาดไหนตุ๊ลุงแก อาจารย์พระครูเปิ้นไลน์มาให้ผ่อเนี่ย ไฟไหม้ในตำบลเนี่ย วอดหมดกะ โอ้ เป็นดีดูแต่วัด เป็นตำบลแจ่นไม้ดู มันเป็นไม้ มันเป็นไม้อะเนาะ มันเป็นไม้เจื้อเพลิงอย่างดีอะ มันจะไม้เก่าด้วย มัน โอ้ เชื้อไฟจะดี เป็นไม้จะได้ เป็น 100 ปีบ่กะ พระเจ้าละแข่งนั่นนะ แล้วตุ๊ลุงก็จะขึ้นมากะ วันที่ 3 นะ กันมีรถขึ้นด้วย ตุ๊ลุงก็จะไปตวยอะ เกมท้าว่าเนี่ย วางพอดีนี่ กันมีรถนี่นะ รถ ใช่ บ้านพี่เขาก็มีงาน 1 2 3 นี่นะ งานนี้ อ๋อ ก็ไปแวะกันนะ ตอนนี้ก็ไปแวะกัน กายว่าเนี่ยไปแวะนี่ ยินดีนะ แม่สีทอนเนอะ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ สาธุ เอา เข้ามาแถม เข้ามาแถม ใผมีความคิดเห็นอย่างใดเรื่องฟืนเรื่องไฟนี่เนาะ ใผจะไป ใผจะหยังก็เอา ใผบ่ได้ไปก็ฝากกันไปกันเนอะ ไปหื้อกำลังใจเปิ้น หลวงพ่อเปิ้นก็แป๋งวิทยุหื้อได้ฟังกันตึงเมือง เมืองฝางอะ เจริญปอน ไหว้สาเจ้า แม่บัวคำ แม่ฮ้องขี้เหล็กฝางเจ้า โอ้ แม่บัวคำเนาะ เจ้า แม่งอน มอนละแม่โทร แม่งอนขี้เหล็ก เจ้า แม่งอนขี้เหล็ก ฟังตลอดแต่ไม่ได้โทรเจ้า โอ้ ฟังก็ดีใจแล้วแม่ เจ้า ฟังธรรมเดี๋ยวก็ขจัดปัดเป่าแล้วสืบชะตาอีแม่แล้วเหรอ เด้อ ธรรมบทโตจยะตังเจ็ดอะ ของหลวงตามูลน่ะ เน็ตกำแล้วแหละ เจ้า ขอบคุณแม่บัวคำนะแม่เด้อ แม่งอนขี้เหล็ก ไหว้สาเจ้า แม่งอนขี้เหล็กฝาง 480 เจริญปอน โหล เจริญปอน ติดแล้ว อยู่ตังใด ฮัลโหล ขออภัย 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 ตัดสายเปิ้นปากอะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อีกอะ แม่ทิมมา แม่สมพัฒน์เนาะ เจ้า แม่สมพัฒน์ ฟังแต่เจ้าเลยเจ้า แม่ย้อยสันทราย ฟังเจ้าแล้วเนาะ ชัดเจนเด้อเจ้า โอ้ 104 104 นี่ชัดเจนดีกะ เป็นกำลังใจดีนะเจ้า ขอบคุณแม่สมพัฒน์เนอะ เจ้า โอ้ สาธุ พี่น้องตังดอยสะเก็ดก็ฟังกันนักกันหลาย โพดไปตังสันกำแปงนะ โพดไปตังสันทราย สารภีทั้งหมดนี่นะ โอ้ เปิ้นฟังกันนัก 905 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หลวงอะ ใช่เจ้า จากสารภีเพชรเจ้า โอ้ แม่ตุ๋ยเจ้า แม่หยังก่อ แม่ตุ๋ยเจ้า แม่ตุ๋ย อยู่แห่งกลางพุทธเจ้าแล้ว ตอนนี้มาอยู่กับลูกเพชรเจ้า อยู่กับหลานเจ้า แม่ตุ๋ยนี่อยู่อำเภอสารภีอะ อยู่ห้างตามเวียงหัวเป้าพุทธเจ้า อ๋อ อยู่ห้างตาม โอ้ แล้วมาอยู่กับหลานเพชรเจ้ามาได้ปีนึงแล้วเจ้า อ๋อ อยู่กับหลาน โอ้ อยู่กับหลานเจ้า อำเภอหยัง ฮะ อยู่กับหลานอำเภอหยัง สารภีเนี่ยเจ้า อ๋อ ตำบลท่าวังกลางนี่เจ้า อ๋อ สารภีเนาะ โอ้ แสดงความเสียใจกับท่านพระครูเจ้า เจ้าเนาะ นั่นก็ โอ้ สร้างความเสียหายอะ ฟืนไฟนี่นะ เนี่ยเจ้ามาเปิด จักพอดีว่าอัน โอ้ ตุ๊ลุงมาจัดรายการก็เดียว ตุ๊ลุงข่าวว่าไฟไหม้ โอ้ เสียใจด้วยเนาะ นั่นเนาะ นั่นเนาะ เออ โอ้ เสียหายแต่กะ เจ้า ขอบคุณ วันนี้อาจมีโอกาสไปตานไปเปิ้นนะเจ้าเนาะ ก็ไปตาน ไปแสดงความเสียใจแล้วก็ไปให้กำลังใจเปิ้นเนาะ เจ้า ขอบคุณแม่ตุ้ยเนอะ เจ้า โอ้ ฟังตุ๊ลุงตลอดนะเจ้าเนอะ โอ้ ขอบคุณหลายๆ เนอะ เจ้า กราบไหว้สาเจ้า บุญรักษา สาธุ สาธุ เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ ตุ๊ลุงก็จะพักกำก่อนนะ แต่แปดสายกำเดียวมันได้เนาะ โอ้ บุญมาหยุ่นๆ เอา อินดูเปิ้น อินดูเปิ้น เจริญปอน เจริญปอน ไหว้สาตุ๊ลุง อันนี้ โอ้ น่าเสียใจนะ ไฟไหม้นิดนึง หักแขนทั้งไฟไป โอ้ แต่กะ มันตึงเข้าไผออกไผนะ แต่ไฟนะ ตุ๊ลุง ตึงคุณอันนั้น ตุ๊ลุง แม่สีทอนเนี่ยเพิ่นชื่อ ยังเสียงยังสาวน้อยนะ คนเฒ่าบกก้างเนาะ เสียงสีทอนเนี่ยมันเป็นสาวน้อยเนี่ย เสียงโนนจ้ะ อ้าว ขอบคุณนะแม่เนอะ จบข่าวปอนอีกก่อนเนาะ โอ้ ศรัทธาญาติโยมตุ๊ลุงก็ขอพักกำเดียวเนอะ พักเครื่องกำเดียว พักครึ่ง ก็เดี๋ยวจะเสาะหาบัญชีกันเนอะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนช่วงตี้สอง ชั่วโมงตี้สองเนาะ เจริญปอนศรัทธาญาติโยมตังหลายเด้อ ตี้อยู่ตังบ้านตังจอง ก่ำลังฟังรายการสารธรรมยามบ่าย ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพ ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ สู่ชั่วโมงตี้สองเนาะ ก็มาปบมาปะกั๋น วันนี้ก็ขอแสดงความเสียใจ๋เนาะ กับปี้น้องศรัทธาหลวงป้อเฮา เปิ้นแป๋ง เปิ้นไป เปิ้นแป๋งศาลาพระเจ้าละแข่ง ซึ่งเป๋นปฏิบัติธรรม เป๋นตี้ปฏิบัติธรรมทุกวันเสาร์ ก็ไฟก็ได้ไหม้ไปเน้อ ศรัทธาเน้อ เฮาก็จะได้ไปหื้อกำลังใจ๋หลวงป้อวันตี้ 3 ก็วันตี้ 3 ก็โดยการนำของอาจารย์ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการคืนสีขาวเฮาเนาะ นำปาครูบาอาจารย์ ได้สละการสละงานเวลากั๋นตี้ไหนก็เฮาก็ปากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย โตยไปหื้อกำลังใจ๋ ไฟไหม้นี่นะ ศรัทธาญาติโยม มันตุ๊กข์โศกเศร้าไปเมินนะ ว่า โอ้ย ตี้วัดพระธาตุดอยน้อยเนี่ย 2 ปี๋ตี้ผ่านมานั่นนะ 2 ปี๋ 3 ปี๋แล้วกั๋นเนาะ ก็ไฟไหม้นี่ ศรัทธา หลวงป้อนี่อยู่ม่วนกิ๋นหวานหน้าดำติ๊กอะ หลวงป้อพระครูสาธุกิจจานันท์น่ะ เปิ้นก็มาตัดสินใจ๋ เตวิ เตอันศาลา เตอันกุฏิท็อปคอบแท็บแคบนะ กุฏิหลังใหญ่หลังนึ่ง สามสี่หลังอะ แล้วแป๋งหลังเดียวอะ โอ้ แป๋งก็ช่วงนั้นก็โควิดเข้ามาใหม่นี่เนาะ โอ้ ก็นึกว่ามันแล้วไอ้ก้า ก็ได้ปี๋ป๋ายก้าเนาะ แป๋งแล้วก็ตานเรียบร้อย เปิ้นก็ไปอยู่กุฏิหลังใหญ่ เปิ้นก็ไปอยู่ปู้นน่ะนะ มีหลายห้องอยู่ เปิ้นก็มีกุฏิรับรอง ห้องรับรอง เวลาแขกตุ๊เจ้าอาคันตุกะมานะ เปิ้นก็พักอาศัยหั้นนี่กะ กุฏิหลังตี้เก่าตี้ไฟไหม้ ทีแรกเปิ้นจะรื้อจะเต แต่ว่าโคมันหนักศรัทธา เป๋นสมุดหนังสือตี้หยังแหมหลายอย่าง โธ่ อัฐบริขารหยัง บุญตังแจ้นบุญแหม หลวงป้อก็ตัดสินใจ๋และบูรณะ บูรณะตาสีใหม่ อันตี้ไม้แป้นตี้ไฟไหม้ก็รื้อออก แป๋งใหม่ เสี้ยงเป๋นแสนป๋ายอะ เสี้ยงเป๋นแสนป๋ายอะ แล้วก็ตุ๊ลุงไปอยู่ไอ้ บุญหลุนทับ ตุ๊ลุงได้มาอยู่ ตั๋วมันกว้าง ดูตางไหว้ครู หาหลวง เอานอนห้องลุ่มอะนะ นอนห้องลุ่มแล้วก็นอนหลับฝันดีอะ เนี่ย มันนั้นไฟไหม้ไต่ลามนะหลวงเอ้ย หลวงป้อก็โศกเศร้าไปจัดเมินนะ ตุ๊ลุงก็อยู่กับหลวงป้ออู้กั๋นนะ ต๋อนนั้นได้ไปไหนโด โควิดเข้าใหม่นี่ โควิดเข้าใหม่ก็นั่งอู้กั๋น ปื้นนั้นโฮงอะกะ ปื้นโฮงใหม่อะนะ เปิ้นปูอันกระเบื้องอันเนี้ย ปูซีเมนต์สำเร็จแล้วโด นั่งอู้กั๋นนะ ก็สำเร็จไป ก็ป้นเคราะห์ป้นนามไปเนาะ ศรัทธาญาติโยมตังหลาย เนี่ย ไฟไหม้ไต่ลามเนี่ย เหมือนกับเจ้าบ้านศรัทธาเฮานะ โดนไฟไหม้นะ เจ้าบ้านเจ้าจองเปิ้นก็จ้วยกั๋นดูนะ กั๋นเวลาไฟไหม้เนี่ย ขนออกแต๊นก็ดีกั๋น ขนออกบ่แต๊นก็แล้วกับกองไฟหั้นหมดอะเนอะ บางทีบางตันก็จำเตือนนะ คนบ้านจำเตือนก็จุนนะ ออกมาบ่ได้นะ ก็ล้มหายตายจากก็มีนะ ไฟเนี่ยนะ ศรัทธาเนอะ เนี่ย มีคุณอนันต์ มีโตษมหันต์ก็คือไฟเนอะ ศรัทธาเนอะ ก็เดี๋ยวเกมประกาศนะ ศรัทธาเนอะ ไผจะโลมเนาะ หื้อกำลังใจ๋โดยปัจจัยของเฮานี่ หื้อกับหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮา ก็เดี๋ยวเกมประกาศ ตุ๊ลุงจะบอกเลขบัญชีธนาคารกรุงไทยนะ สาขาฝางนะ เกมบัญชีไว้ เดี๋ยวจะบอกหื้อนะ เกมบัญชีว่าเกมปากกา สมมุติว่านะ ก็ในวันตี้ 3 นะ ศรัทธาญาติโยม วันตี้ 3 มีนาเนี่ย พุกมื้อเนี่ยกะ เดือนหน้าเนี่ยนะ พุกก็วันสิ้นเดือนกุมภาละ ตี้ 1 ตี้ 2 ตี้ 3 เฮาก็จะไปหื้อกำลังใจ๋ ก็ขอไหว้สานิมนต์ครูบาอาจารย์เนาะ ตี้เฮาเกยไปมาหาสู่กั๋นเนาะ หรือว่าศรัทธาญาติโยมก็ต๋ามเนาะ เฮาก็ปากั๋นไปในวันตี้ 3 6 โมงล้อหมุนน่ะเนอะ ศรัทธาอาจารย์พระครูเปิ้นเขียนมานี่นะ 6 โมงก็ล้อหมุนเนาะ เฮาก็ปากั๋นไป ก็ตางมันดีก็ไป ไปก็เฮาก็ไปเถิงปู๊นก็ไปฉันเพลบ่กะนะ หอกเข้าไป ไปอุ่นใจ๋เปิ้น เปิ้นโศกเศร้าเสียใจ๋นะ เฮาก็หอกเข้าไป ตุ๊ลุงก็เอาอันน้ำพริกตาแดงฝากกับแดงเนี่ยของตุ๊ปี้ทูลไปตวย เอาละเนอะ ศรัทธาเกมปากกาเนอะ ตุ๊ลุงจะบอกหมายเลขธนาคาร เขียนจื้อก่อนเนอะ ชื่อบัญชี พระครูสุจิตานุรักษ์ พระครูสุจิตานุรักษ์นะ หลวงพ่อใหญ่เฮาเนี่ย ธนาคารกรุงไทยสาขาฝาง ธนาคารกรุงไทยสาขาฝางเนอะ เลขบัญชี 532 532 109 109 8808 8808 นะ โปรดฟังอีกครั้ง เลขบัญชีธนาคารกรุงไทยสาขาฝาง เลขที่ 532 109 8808 532 109 8808 เนอะ ใผจะร่วมทำบุญไปตะกี้ก็ได้ หื้อละอ่อนเขาโอนไปกำเดียวน่ะเนอะ ศรัทธา โอนไปกำเดียวน่ะ ถึงหมดอะนะ นี่ก็อันอาจารย์เปิ้นแป๋งบัญชีมาหื้อนี่เนาะ กันใผต่อไปเฮาก็บ่ต้องออนไป ออนไลน์ไป เฮาก็ตึงแต่ไปตานเปิ้นนะ วันที่ 3 นะ ศรัทธา เอาแล้ว ศรัทธาญาติโยมตังหลาย วันนี้ก็ตกสปางกั๋นนะ เปิ้นก็ตกใจ๋ เฮาก็ตกใจ๋ ก็ โอ้ กะเดียว เอามาฟังข้อคิดกั๋นเนอะ ข้อคิดหยัง รถไฟขบวนชีวิตนะ เป๋นจาใด ศรัทธา กะเดียวเฮาก็มาฟังกั๋นเนอะ คติธรรมนำชีวิตนะ รถไฟขบวน รถชีวิต รถขบวนรถไฟชีวิตนะ ลองฟังผ่อเนาะ ชีวิตเหมือนกับการเดินตางเนอะ ตึงวันนี้นะ เฮา ชีวิตเหมือนการเดินทาง เรือนร่างเป็นที่อยู่อาศัย เปิ้นว่าโดยสารนะ ชีวิตเหมือนกัน ก็เดี๋ยวไปฟังโทรมาเด้อเนอะ ตุ๊ลุงอ่านในไลน์อะ ชีวิตเหมือนการเดินทางนะ โดยเฮาขึ้นรถโดยสารรถไฟไปนะ มีสถานีต่างๆ มีการเปลี่ยนเส้นตางพ่อง จนกระทั่งอุบัติเหตุก็มีนะ รถไฟเนี่ยนะ เฮาขี่รถไฟปีนี้โมนได้ คือยามเมื่อฮอดปีแล้ว เฮาไปตี้สบเติ๋นเนาะ โอ้ รถไฟมันมีตางโก้งตางหน้า ว่าลูกหลานนั่งอยู่ฮิมเฮานะ โอ้ย เป๋นว่ามันแซงบ่ได้ลูกนะ เยอะ ก็ขบวนหน้าแม่ เป๋นว่าอันเดียวกั๋นน่ะนี่ ก็มันบ่ใจ้แล้วนั้น ก็อันเดียวกั๋นนะกายเนาะ โอ้ มันกดผ่อเนี่ย บ่โต้ ไปรถไฟก็โมนเหมือนกั๋นนะ ซ้ำเติมก็หันตุงหันนา หันป่าเขาลำเนาไพร หันบ้านหันจ้องไป มันธรรมชาติดีเนอะ เฮาขี่รถไฟนะ มันฮ้อนดู ว่าวันนั้นโมนกะ วันนั้นกั๋นไปตวยคุณพ่อสะอิ้งนี่มันได้นั่งอะนะ คุณพ่อสะอิ้ง ปะมาให้ตุ๊ลุง เดี๋ยวผมจะเอาไปนั่งโน่นไหนเนี่ย ไปห้องขบวนโบอิ้งนั้นก็ติ๋มว่ะ เปิ้นยกมือไหว้ซองอะไร เฮาก็ขอตี้นั่งก็มี อาจารย์พระครูเนี่ย โอ้ เปิ้นออกง่ายตัวแล ไอ้ดมต้องไปนั่งแล้วไอ้เนี่ย ปดไปมีตี้นั่งอะ เปิ้นจองกั๋นหมดนี่เนาะ อันมีป้อสะอิ้งอะ ไปมีตี้นั่ง เจเจแต่นั่งยืนเป๋นนายแบบมาสุดตาง มีตี้นั่งอะ ขอบคุณแม่แสงเอ้ยเนอะ แล้วก็สถานี ศรัทธาญาติโยม แล้วแต่สถานีใดตี้สถานีหนึ่งเนอะ เดี๋ยว มันอุ่นออกเหลืองอะ ตุ๊ลุงเดียวกั๋นเนอะ เฮาขึ้นรถไฟขบวนนี้ไป เฮาถือว่ากำเนิดนะ รถไฟนี่เป๋นตี้กำเนิด มีหยังพ่อง คือมีกำเนิด มีปอ มีแม่ คือคนตี้ตี๋ตั๋วของเฮาอะนะ เปิ้นซื้อตั๋วของเฮา เปิ้นตี๋ตั๋วของเฮาแล้ว อี่ปออี่แม่เขานี่นะ เฮาจื่อว่าท่านจะเดินทางไปโดยรถขบวนเดียวกั๋นเนี่ยนะ เดินทางไปตลอดไป แต่แล้วสถานีใด ตี้สถานีใดสถานีหนึ่ง ท่านตังสองก็จะต้องลงจากรถไฟไปนะ ปล่อยหื้อเฮาเพียงลำพังกับ การเดินตางเนี่ย อีปอลุงสถานีหน้านี่แล้ว ไปสักมื้อนั้น อีแม่ลุงนำสถานี ก็คือว่าเปิ้นล้มหายตายจากไปนั่นเองนะ แล้วก็วันเวลาผ่านไปนะ เฮาก็โดยสารไปเรื่อยๆ เนาะ ก็จะมีผู้โดยสารคนอื่นๆ ก็จะขึ้นรถกันมาเรื่อยๆ ขึ้น หมายความว่าขึ้นรถมาก็หมายความว่าเกิดอะ เกิดมาไอ้กันเนาะ หลายๆ คนก็จะเป๋นตี้ฮัก พ่องก็จะเป๋นตี้ฮักตี้ผูกพัน เป๋นปี้เป๋นน้องเฮา เป๋นเปิ้นเฮาก็มี เป๋นลูกเป๋นหลาน จ๋นกระทั่งว่าเป๋นตี้ฮักแห่งชีวิตของเฮาก็มีนะ ปี้โผโตเมกันไปอย่างนั้นนะ ในรถไฟกันนั้นนะ รถไฟแห่งชีวิต หลายคนเน่อตี้ลงกลางตางมีนะ ศรัทธานะ ตี้ลงกลางตาง ลงกลางตางก็คือว่าทิ้งไว้แค่ความทรงจ๋ำ ความอ้างว้างนะ แล้วก็คิดถึงอันถาวรในชีวิตนะ มันลงรถไปก่อนเฮา มันก่ำลังขึ้นมา มื้อนั้นมันลงไปก่อนเฮา ก็คือหมายความว่ามาก่อนแต่ไปก่อน เฮ้ เนาะ ศรัทธาเนาะ หลายคนเน่อตี้ลงไปกลางตางนะ แล้วก็ทิ้งความทรงจ๋ำไว้ แค่ว่าความตี้ว่าอ้างว้าง หลายๆ คนจากไป อย่างตี้เฮาบ่ตันได้สังเกตโดยซ้ำว่า เขาลุกจากตี้นั่ง แล้วก็ลงรถไฟไปเมื่อใดแล้ว แซมพองเฮาก็บ่ฮู้เด้อนะ ปิดแอร์กั๋นเด้อ โอ้ หนาว อ้าว ลงรถไปบ่ได้บ่ฮู้เนาะ แล้วก็ศรัทธาญาติโยมตังหลาย การเดินตางโดยรถไฟ รถไฟชีวิตนี่นะ ขบวนนี่นะ มันจะเต็มไปด้วยความรื่นรมย์ ความโศกเศร้า ความมหัศจรรย์ ความสมหวัง ความสวัสดี คำอำลา และคำอวยพรให้โชคดี นี่ มันมีในนี่หมดนะ ศรัทธาญาติโยม ในรถคันเนี่ยนะ พ่องก็สมหวัง พ่องก็ผิดหวัง พ่องก็ต่ำอ้อยต่ำคอยไปอีกอะนะ การเดินตางนะ ศรัทธาญาติโยม การเดินตางตี้ดีตี้สุดก็คือ การได้จ้วยเหลือในคนในรถไฟเฮาอะนะ นะ อยู่คนข้างเคียงเฮาเนี่ย เวลาเปิ้นเมารถด้วยเนาะ เปิ้นเมารถ เฮาก็เอายาดมยาหอมหยังหื้อเปิ้นเนี่ย บริการเปิ้น เปิ้นถึงว่าเดี๋ยวเฮาขึ้นรถเมล์รถไฟหยังก็ตามเด้อ เปิ้นตึงหื้อกินยาแก้เมาไว้ก่อน ดูนั่นเป๋นหยังหรอ พวกใครขี่ไปเฮ้อบินบุ เมาหัวซะหน่อยซ้ำโมน แล้วกันได้นั่งรถก็วินว่าโมนเนาะ ตุ๊ลุงอะ ขี่รถหยังก็ตามแหละ มันก็เฮาขี่ล้อมันก่อนนี่จัดโมนเนี่ยเนาะ ขี่ล้อโง่นี่นะ มันก่อนเนี่ยคนเฒ่าก็ดูว่าค้างล้อเนี่ย ก็หันล้อก็หันบ่ได้นี่ ล่อมแล่มล่อมแล่มไปก็ไปแขวนล้อเปิ้น คนเฒ่าเอาไม้แส้ฟาดมาเนี่ย โห ก็เยอะว่าค้างล้อแล้วเลย ก็เดินไม่ได้ด้วยกัน ล้อลุจุย ไปแขวนล้อเปิ้นเนี่ย แม่ เนี่ย การจ้วยเหลือตี้ดีตี้สุด คือการจ้วยเหลือ ได้ฮัก ได้มีความผูกพันสัมพันธไมตรีตี้ดีหื้อกับเปิ้นนะ ผู้โดยสารทุกคน ก็คือว่าคนสิ่งตี้แวดล้อมเฮาเนี่ยนะ คือว่าเป๋นเปิ้นร่วมแก่เกิดแก่เจ็บตายเหมือนกั๋น แน่ใจ๋ว่าเฮาจะต้องหื้อสิ่งตี้ดีตี้สุดหื้อเขาไปนะ เปื้อหื้อการเดินตางของพวกเฮาตังหลายมีความราบรื่นนะ และก็สะดวกสบายเน่อ ศรัทธาเน่อ นะ ก็จ้วยเหลือเฟื่อฟายกั๋นไป เปิ้นถึงว่าโลกใบนี้น่ะเป๋นตี้ท่องเที่ยวโล เฮามาแอ่วกั๋นตึงหมดน่ะ โลกใบนี้นะ เปิ้นเดี๋ยวนี้มันใค่หน้าแอ่วไปตี้ไหนเน่อ อยู่กับหอกับเฮือนน่ะหลวงเน่อ มันบ่หน้าแอ่วไปไหนนะ อยู่เฮือนหั่นเนาะ นะ ความน่าพิศวงของการเดินตางอันวิเศษยอดเยี่ยมนั้นก็คือ ตั๋วเฮาเอง ศรัทธาเน่อ ตั๋วเฮาเอง ก็เฮาก็บ่ล่วงฮู้ล่วงหน้า ว่าเฮาเนี่ยจะไปลงสถานีตี้ไหน แต่ศรัทธาญาติโยม เฮาจะไปลงสถานีไหน แต่มันสุดตางกา มาถึงตังใด ถึงเวลาเฮาลงจากรถไฟแล้ว เฮาก็ไปสู่โลกหน้ากั๋นต่อไปกั๋นเนาะ ฉะนั้น เฮาต้องมีชีวิตหื้อแจ๋วตี้สุดว่ะ ปรับปรุงตั๋วเอง ฮู้จักลืม ฮู้จักหื้อ ฮู้อภัย ฮู้จักหื้ออภัย แล้วก็หื้อสิ่งตี้ดีๆ ตี้สุด แก่คนตี้รอบข้างเฮานะ ในขณะตี้เฮานั่งรถไฟอยู่นั่นนะ หื้อสิ่งตี้ดี คอยจ้วยเหลือเฟื่อฟายคนในขบวนโบอิ้งเดียวกั๋นนะ คนตี้เปิ้นยืนนำไปก็หื้อเปิ้นนั่งให้พ่องเนาะ เพราะว่าต้องจ้วยเหลือเฟื่อฟายกั๋นไป ศรัทธาญาติโยมตังหลาย เพราะว่าเฮาบ่ฮู้ว่าเฮาจะไปลงสถานีใด สำคัญเหลือเกินตี้เฮาควรทำอย่างนี้นะ เพราะว่าเมื่อถึงเวลาตี้เฮาจะต้องลุกจากตี้นั่งแล้วเนาะ ท่านผู้โดยสารทุกท่านโปรดทราบ สถานีหน้านี้ เตรียมตัวที่ผู้โดยสารที่จะลง อย่าลืมสัมภาระนะ สัมภาระนั่นก็คือคุณงามความดีของเฮาตี้ทำไว้นะ อันนี้มันจะติดสอยห้อยต๋ามเฮาไปตลอดเวลา สัมภาระชีวิตจิตใจ๋เฮาเนี่ย กึ๊ดผ่อลอ เฮาจะลุ่งไปตังหน้าเนี่ย เฮากึ๊ดต๋อนใดหยังได้พ่อง โอ้ สัมภาระเฮาดู กระเป๋าเฮาดู หยังเฮาดู เนี่ย เหมือนกับเฮาจะเกมตั๋วก่อนต๋าย มีหยังพ่องเกมตั๋วก่อนต๋าย ก็เฮาทำบุญไว้นั่นน่ะ บุญนั่นน่ะจะปาเฮาไปสู่โลกหน้าเนาะ ศรัทธาเนาะ ทำบุญไว้เต๊อะนะ สำคัญเหลือเกินตี้เฮาจะต้องควรทำคือ เพราะเมื่อถึงเวลาตี้จะต้องลุกจากตี้นั่งแล้ว เปื้อลงจากรถไฟแล้วนะ เฮาจะลงจากรถไฟไปแล้ว เฮาจะได้ทิ้งความทรงจำตี้สวยงามไว้หื้อแก่คนตี้อยู่ตังหลังนี่กะนะ ตี้จะต้องเดินตางโดยสารรถไฟขบวนนี้ต่อไป อาจจะต้องทำดีไว้หื้อถูก ทำลูกไว้หื้อหลานนะ ศรัทธาญาติโยม แล้วก็เปิ้นก็บอกว่า ขอบคุณมากๆ ตี้มาเป๋นผู้โดยสารคนหนึ่ง ในขบวนรถไฟชีวิตของกั๋นและกั๋นเน่อนะ ขอหื้ออันผู้ร่วมการเดินทาง ท่านพบพานแต่ความรื่นรมย์ในการเดินทางบนขบวนรถไฟสายชีวิตนะ ครั้งที่หนึ่งเนี่ย ในช่วงเวลาหนึ่ง และสถานีใดสถานีหนึ่งตี้เฮาจะต้องมีโอกาสเดินทางร่วมกั๋นไปนะ จบ ศรัทธาญาติโยม โอ้ จบลงไป ศรัทธาญาติโยม เรือไฟแห่งชีวิตดำเนินไป ก็จบลงไปเนาะ ซึ่งก็จะเป๋นตั๋วจุ๋ยของตุ๊ลุงกั๋นต่อไป เอา ศรัทธาญาติโยมตังหลาย ฟังคติธรรมกั๋นไปเป๋นตี้เรียบร้อย ตุ๊ลุงก็ติ๊กไว้นิทานเหมือนกั๋นนะ ศรัทธาญาติโยมนะ ก็คงจะปอดีตี้จะได้เล่านิทานสักเรื่องสองเรื่องเนาะ มันก็มีได้อะนะ ตุ๊ลุงนะ มีเตสน์ธรรม แล้วก็ข้อคิดตังเน็ตพ่องกา ข้าวห้ำกำเคอกำบ่าเก่ากา แล้วก็นิทานนี่ได้เป๋นหลักแท้กา นิทานก็ของตุ๊ปีเลินน่ะนี่นะ ก็เล่าสู่จู้กั๋นฟัง ก็มันเป๋นคติธรรมเหมือนกั๋นนะ ญาติโยมตังหลายนะ คติธรรมนำชีวิตนะ ตี้เป๋นตั๋วยะตั๋วอย่างตี้มาในธรรมเน่อ ลุงเน่อ เอาเรื่องหยังก่อนตุ๊ เอาเรื่องนี้ก่อน ศีลคุ้มภัย นี่ ใผมีศีลนี่คุ้มภัยเน่อ ศรัทธาเน่อ เปิ้นบอกว่า อายะกุตตชาดก หรือว่าแปลว่า ศีลคุ้มครองภัยนะ ศีลคุ้มภัย ณ เชตวันวิหารเน่อ ศรัทธา เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปิดสอนหื้อหันว่า ผู้ตี้ทำแต่ความดี เตวดาย่อมคุ้มครอง ความว่าในอดีตเน่อ นะ ในอดีตกาล ในอดีตนั้นก็ปรากฏว่าพระตถาคตของเฮาเนี่ย เปิ้นเกิดมาเสวยพระชาติเป๋นพระราชาแห่งเมืองปาราณสีนะ ครั้งหนึ่งก็ได้ออกอุบายสอนหื้อจาวบ้านจาวเมือง พสกนิกรตังหลาย ไพร่ฟ้าประชาราษฎร์ ได้กระทำการ ยกเลิกเนาะ เลิกการกระทำการบวงสรวง โดยการฆ่าสัตว์ตัดชีวิตนะ และก็ทำหื้อจาวบ้านจาวเมืองเนี่ยฮักษาศีลห้ากั๋นอย่างเคร่งครัด บ้านเมืองนั้นก็ปลอดโปร่งมีความสุข มีความสุข มีอันเพศภัยหยังต่างๆ ผู้ร้ายขโจรหยังก็มีนะ เพราะว่าเปิ้นฮักษาศีลห้ากั๋นตึงบ้านตึงเมืองนี่นะ เมื่อบ่มีไผผู้ใดมาทำบวงสรวงนะ บ่มีก๋านฆ่าสัตว์ตัดชีวิต ทำหื้อยักษ์นะ โอ้ มียักษ์ด้วย ยักษ์เกิดความอดอยากอะ นี่ ยักษ์บ่ได้กิ๋นเนาะ เปิ้นบวงสรวงเนาะ ยักษ์ก็มีความอดอยาก พวกยักษ์แค้นเนาะ แค้นเคืองในพระเจ้าปาราณสี ปากั๋น จึงส่งยักษ์นะ ยักษ์ดุร้าย ยักษ์อันธพาลตนหนึ่ง หื้อไปอัน มาเปื้อสังหารวะนะ ไปยับคนกิ๋นนะ ไปสังหารนี่กั๋นเนาะ ไปยับพญาเจ้าเมืองมานะ แต่ต้าวสักกะเทวราชเนาะ นะ เปิ้นก็มาปรากฏก๋ายขึ้นในเบื้องหน้ายักษ์ดุร้ายตนนั้น เปื้อคุ้มครองยังพระเจ้าปาราณสี นี่ พระคุ้มครองนะ เมื่อยักษ์หันต้าวสักกะเทวราช ต้าวสักกะเทวราชดังนั้นแล้วก็ตกอกตกใจ๋เนาะ ก็กั๋วว่ารีบหนีไปโดยยังบ่ได้ทำร้ายพระราชาแต่อย่างใด ดู นะ เมื่อว่าต้าวสักกะเทวราชหันยักษ์นะ มันกั๋วแล้วก็หนีไปแล้ว จึงได้กล่าวแก่พระราชาว่า โอ้ เพราะว่าตันเนี่ยมีความดีฮักษาศีล บ่ล่วงศีลห้า มีความฮักษาศีล บ่ใจ้ตนเดียว ก็แนะนำหื้อจาวบ้านจาวเมือง ได้อันฮักษาศีลอยู่ในหมู่บ้าน หมู่เมืองฮักษาศีลห้าเนาะ ฮักษากั๋นกู้โหโตคุณ ก็เลยคุ้มภัยนะ ความดีของท่านมาโดยตลอดเนอะ หากมีเพศภัยนะ เรื่องฮ้ายใดๆ นี้เกิดขึ้น หน้าตี้ปกปักรักษาพระองค์ก็จะเป๋นหน้าตี้ของข้าพเจ้าเอง นี่ ต้าวสักกะเทวราชนะ กล่าวจบแล้ว ต้าวสักกะเทวราชก็หายวับไปกับตา ดู ไปยังพรหมโลก ตี้อยู่ของท่าน และพระราชาก็ปกครองไพร่ฟ้าประชาราษฎร์เนาะ อยู่กั๋นอย่างร่มเย็นเป๋นสุข นับแต่จากนั้นมา แน่ ในกาลต่อมานะ ต้าวสักกะเทวราชนะก็คือพระอนุรุทธะเถระเจ้า นี่ ส่วนว่าพระราชานั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า คนดีมีศีลมีธรรม พระย่อมคุ้มครอง นี่ จะไปละศีลนะหลวงเนอะ ศีลห้านะ วันเสาร์ตุ๊ลุงมาปั๋นแหมเนอะ แหมไผเสียหายเล็กๆ น้อยๆ ก็บ่เป๋นหยังอะ ตุ๊ลุงมาปั๋นกู้เสาร์อะนะ วันนี้ก็วันศีลนี่เนาะ คนตี้เปิ้นเตียวได้ไปปิ๋นไปวัดไปวา เปิ้นก็ฮับศีลไปเรียบร้อย วันนี้เป๋นวันพระวันศีล เดือน 6 ออกมานี่ 8 ค่ำนะหลวงเนอะ เดือน 6 ออก 8 ค่ำแล้ว ศีลหน้านี่ก็จะเป๋นศีลเดือนปิง 6 ปิง ปรากฏว่าวันมาฆบูชา จะได้มาวันนั้นนะ เปิ้นก็จะมาเวนเตนกั๋นเนาะ ทำบุญตักบาตรกั๋นนี่กะ ตี้วัดพระธาตุดอยน้อยนี่ ตั้งทหารพัฒนา เปิ้นเรียกว่า ตี้เนี่ย กรมพัฒนาภาค 3 ทหารพัฒนานี่เปิ้นจะมาเวนเตนกั๋น วันตี้ 3 วันตี้หอ ตุ๊ลุงอยู่ก็บ่เป๋นหยังกั๋นเนาะ วันตี้ 3 กู้เต๋อก็ไปอำนวยความสะดวก มันไปตั้งเครื่องตั้งหยังเปิ้นนี่กะ เปิ้นจะมาเวนเตนก่อนหน้าโล ตั้งทหารพัฒนาภาค 3 มากู้ปี๋ มาแสดงตนเป๋นพุทธมามกะเนาะ หลวงป้อก็หื้อศีลหื้อปอนเนี่ยกะ ฉะนั้นก็วันศีลหน้านี่ก็จะเป๋นวันสำคัญตางพุทธศาสนาของเฮาโตยนะ เป๋นวันมาฆบูชา แสดงโอวาทปาติโมกข์อี้นะเนาะ ก็หลายวัดตี้เปิ้นจะมีงานวันนั้นนะ โธ่ ตุ๊ลุงก็ประกาศไปหลายรอบอะ งานปี๋นี้หนักเนาะ ศรัทธาเนาะ ปอยหลวงก็หนัก ปอยล้อก็มี อี้นะ ประเพณีก็หลาย อย่างวันเนี่ยนะ ปุ้นตี้วัดหนองหล่องนะ วัดหนองหล่อง ตำบลหนองหล่อง อำเภอเวียงหนองหล่องเนาะ ตุ๊ปีเอ็มเขา ตุ๊ปีเต่งเขา ว่างานเปิ้นวันเนี่ยเนาะ วันศีลนี่ แต่ตี้อันแพะโป่งนี่ 27 28 กั๋นเนาะ เปิ้นขาดเคลื่อนกั๋นไปวันนึ่ง วันแต๊แต๊ๆ บุกอะ หันเปิ้นส่งไลน์มาตางงาน ปอหลวงนิกร คำลือเกียรติเขาเนี่ย โอ้ เปิ้นตั้งเต็นท์นะ โอ้ เปิ้นจัด ขลึกอึกนาเนอะ เปิ้นปิ้นการนะ แผโป่งนะ วันนั้นอ้ายเขา ก็มีงานมีการแต่ละครั้งก็คนติมวัดติมวาเนาะ ต้านอาจารย์พงศพัฒน์ ตุ๊ปีบอนเขานี่ พระเณรเปิ้นก็มีหลาย ก็เป๋นวัดของต้านพระครูวิบูลย์เจติยาธรตวยนะ ต้านเจ้าคณะอำเภอบ้านโฮ่งนะ บ้านเกิดเปิ้นมีหั้นลอ ศรัทธาญาติโยมเนาะ ตอนนี้ก็เฮาก็อันได้ฮับข่าวไฟไหม้จากวัดพระบาทอุดมนะ ศรัทธาญาติโยม ใผตี้จดหมายเลขแล้วจ้าอี้นะ แต่ว่ามันเต้นจดก็เดี๋ยวก็ค่อยบอกมาตำกำหนึ่ง ก็ในความเมตตาของหมู่เฮาเจ้าข้าตังหลาย เฮาเกยกิ๋นเกยตานด้วยกั๋นนะ ปี้น้องตังเมืองฝาง แม่อาย ไชยปราการ เฮาก็ได้ฮับประโยชน์ในการฟังจากวัดพระบาทอุดม น้ำบ่อซาวา จากเจ้าน่ะ แม่สีทองเขาว่าฟังพระบาทอุดมชัดเจนดีอ่ะ ตุ๊ปีเลินเปิ้นก็ว่าวิทยุดังอยู่เน่ออ่ะ เปิ้นก็ไลน์มาบอกตุ๊ลุง ก็เนี่ยเนาะ เฮาก็ฮู้ต๋าได้ยิน เฮาก็มีความสุขอ่ะ แต่บ่าเดี่ยวนี้เปิ้นมีความตุ๊กข์เน่อ หลวงปอเปิ้นมีความตุ๊กข์เกี่ยวกับไฟไหม้วิหารพระเจ้าละแข่งนะ ซึ่งเป๋นวิหารเก่าเดิมตุ๊ลุงทีแรก ตุ๊ลุงกับอันต้านมหาสมชาติจะไปนอนตี้หั้นกะ ตี้อันเข้าแล้วนะ วันเกิดหลวงปอกะเนาะ จะไปนอน พอปัดไว้แล้วนี่ ปัดหยังไว้แล้ว อันกับต้านพระครูอภิวัฒน์กะเนาะ จะไปปัดปะแป๋งตี้หลับตี้นอนกะ บุญหั้นกะ บุญวิหารกะ ก็เดี๋ยวสามเณรมาฮ้องเลย อาจารย์ครับ หลวงพ่อเปิ้นนิมนต์ไปนอนปุ้นน่ะ เปิ้นจัดมีห้องแอร์เรียบร้อย ตุ๊ลุงก็ไปนอนแจ้นบุญบ่กะ แอร์นี่ก็มี แต่มันจะเปิดนะ อันอาจารย์พระครูอภิวัฒน์ ธนวิกรมก็นอนแจ้นลุม ตุ๊ลุงไปนอนแจ้นลิงไส้วะ แจ้นบุญบ่ เอี้ย ศรัทธาเปิ้นมีน้ำจิตน้ำใจ๋ ศรัทธาญาติโยมตังหลาย จากนั้นก็ในวันตี้ 3 เน่อ วันตี้ 3 มีนาก็ 6 โมง เฮาก็จะไปหื้อก๋ำลังใจ๋หลวงปอตี้วัดพระบาทอุดม น้ำบ่อซาวาเน่อ ศรัทธาเน่อ ใผจะไปก็ปากั๋นไป 6 โมงก็รอหมุน โดยครูบาอาจ๋ารย์นี่ก็พระครูอภิวัฒนวิกรมก็จะนำทีมไปนะ แล้ววันตี้ 4 ก็จะไปบ่กะ วันตี้ 4 ก็จะไปเลี้ยงจ๊าง จะไปตี้วัดปุ้นน่ะ แม่แจ่มนะ เปิ้นจะไปตอดผ้าป่าสร้างเมรุกั๋น ช่วงเจ๊านะ กิ๋นข้าวตอนกั๋นแล้ว เพลแล้วก็จะไปวัดห้วยมะกรูดนะ ห้วยผักกูดเนาะ เปิ้นจะไปเลี้ยงจ๊าง เอาหื้ออาหารจ๊างกั๋นนะ วันตี้ 4 นะ แต่เจ๊าก็มีศรัทธาญาติโยมตังหลาย แม่ขันแก้ว ปี้น้องป่าแดงฝางเน่อ แม่ขันแก้วก็ฟังอยู่ แม่สุกแก้ว แก้วเหมือนกั๋น แม่สุกแก้ว ศิลาพร เปิ้นก็ไปวัดมาวะนะ ก็มาฟังตุ๊ลุงอยู่ เพราะว่าวัดอันหนองหล่องเปิ้นมีงานเนาะ แม่มะลิวัลย์บ้านคายเน่อนะ แล้วก็ปอเกตทิยะนี่ก็มื้อนั้นโทรมานะ ก็ฟังนะตุ๊ ฟังนะ ป้อฟังอยู่นะ มันก็ย้อนเน่อ แม่ว่างกั๋นเนาะ ใก้กับบ้านน้ำต้น ใก้กับบ้านป้อหนานจันทร์น่ะ ป้อหนานจันทร์ก็ฟังตลอดเน่อ 93 แล้วกั๋น ป้อหนานน่ะ แม่ศรีทร หนองบัว ไชยปราการนะ อันนี้ก็ฟังอยู่ แล้วก็แม่บัวคำ แม่บัวคำอยู่บ้านแม่งอนนะ แม่งอนก็ขี้เหล็กฝางเนาะ บ้านขี้เหล็กฝางเนี่ย เมืองฝางเหมือนกั๋นนะ แม่สมพัฒน์ แม่ย้อยสันทราย แล้วก็แม่ตุ๋ยนี่อยู่บ้านห้างต่ำนะ แต่มาอยู่ตวยลูกสารภี ปี้ได้ยินถี่ดีวะ แล้วก็คุณเฒ่าโบกก้างเนาะ ได้เก้าสายเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย ได้เก้าสายด้วยกั๋น แล้วก็ตุ๊ลุงก็ตักตังไลน์ก็เปิ้นก็มาเลยๆ สำหรับตังไลน์นี่นะ ศรัทธาญาติโยมตังหลายนะ ชมรมสักกายก็ดีนะ เดี๋ยวนะ อาจารย์พระครูเปิ้น โอ้ ไลน์มาแถม โอ้ โตมันไข่น้อยไปหน่อยเนาะ มันโตไข่น้อยไปหน่อย ฉะนั้นก็คณะศรัทธาเน่อ ถ้าว่าใผตี้ยังบ่ฮู้เลขบัญชีนะ ซึ่งก็สามารถตี้ว่าถามมาได้นะ ซึ่งก็วันตี้ 27 วันนี้นะ ไฟเกิดอัคคีไฟ ไฟไหม้ตี้วิหารพระเจ้าละแข่งวัดพระบาทอุดม เวลา เตียงกึ่งพอดีเหรอ เวลาเตียงกึ่งพอดีนะ สำโพมฮ้อนนี่กันนะ เนาะ ก็ขอแสดงความเสียใจด้วยเนอะ กุฏิไม้สัก ตำบลนี่เปิ้นเป๋นไม้สัก ตังลุ่มนี่เปิ้นก็เป๋นอัน ตังลุ่มนี่เป๋นปูนนี่กะ ตังลุ่มนี่เฮาก็ไปสันเพลก็หาเนาะ เฮาไปสันเพลหาหลายเตื้อแล้วเนาะ ตี้อันวัดพระบาทอุดมนะ เอา ศรัทธาญาติโยมตังหลาย วันนี้ก็ขอความฟังความคิดเห็นของศรัทธา อันจะเปิดสายเจ้าให้หน่อยเนาะ ศรัทธา ก็เดี๋ยวไผตี้ว่า เบอร์อันหมายเลขชัดเจนก็จดแต้นก็ได้บอกมาแหมกำก็ได้เนาะ ตุ๊ลุงก็จะฟังจากศรัทธาแหมกำนั่นนะ ว่าจะเป๋นจะใดโทรกั๋นมาเนาะ แสดงความคิดเห็นว่า โอ้ ไฟไหม้แต่ลำไฟเนี่ยมันจะโกบาปโกบุญเนี่ยนะ วัดมันก็ไหม้ดู มันยังโกเป๋นบาป โฮงพักมันก็ไหม้ มันยังโกตำรวจยับมัน อย่างน้ำเนาะ น้ำมีความเสมอนะ ท่วมหมดอะนะ อนามัยมันก็ท่วม โฮงเฮียนมันก็ท่วม วัดมันก็ท่วม โฮงพักมันก็ท่วม น้ำมีความสม่ำเสมอนะ ศรัทธา หนึ่งในธาตุสี่ดู ดิน น้ำ ลม ไฟนะ เอาละ สายแรกมาแล้วเนอะ ศรัทธาเปิ้นได้ว่าจะใด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แล้วตุ๊ โอ้ ใจอ่อนประตูกระเซ้งเหรอ แม่สายทองเนาะ เจ้า อันโยมแม่ก็เคยมีนี่ ไหม้ที่อยู่ที่บ้านที่อยู่เดี๋ยวเนี่ย มันไหม้ปี 34 นะ ว่ามันแน่นอนเนาะ ไปรับจ้างเอาหญ้านาอยู่นะ เปลวไฟขึ้นก็เปิ้นแย่งกินนะไก่ว่าเปิ้นโตดเปิ้นที่เปิ้นฆ่าควายอย่างเปิ้นน่ะ เปิ้นเอาไฟไหม้ เฮือนเก่าอะ เป๋นหยัง มาถึงก็ขี้เถ้า โอ้โห ทุกอย่างข้างเฮือนน่ะ ไหม้ครกก็ไหม้หมด แต่ก่อนกู้ข้างก็ซ้ำไปไถนารับจ้างน่ะ ไฟเหล็ก เมื่อก่อนมันมีไฟเหล็กเนาะ แม่นอะ เอาแล้วบอก เอาสักทีบอกจบว่ะ ตั้งแต่เฮือนตัวเก่าแท้ๆ อะ โอ้ย ปลอดภัยไปละเนาะ โยมแม่ก็ป้อนไปแล้ว ซักไป เปิ้นก็เอาไปโรงพยาบาลนี่กะ เดี๋ยว ยินดีแม่สายทองเด้อ กำลังใจอันตุ๊ลุงนะเจ้า ฟังอยู่นะ นะ เปิ้นว่าทำบุญก่อนนักๆ เด้อ ทำบุญก่อนไว้เต๊อะ มันตึงเสียหายนะเนาะ เจ้า เจ้า อยากจะได้สบายรุ่งเรืองไปหน้า ทำบุญกันเต๊อะ หมู่เฮาเจ้าข้าพัฒนา เท่งตัด บ่ได้ขัดสน บ่ได้ขัดเงินทองสินทรัพย์ จักมีทำบุญกันไว้ บ่ได้หมองสีสุข สบายดีจ้านี้ละจ้าหน้านะเจ้า แต่เนี่ย ทำบุญ สาธุ สาธุเจ้า ทำบุญกันไว้หนักๆ นะ ก็เอี้ยเนาะ บุญกุศลปกปักรักษา ขอบคุณแม่สายทอง เจริญปอน ไหว้สาเจ้า โอ้ อันนี้อันปุ้นเนาะ เมืองลำปางเด้ แม่น้อยด้านโฮกนะ แต่ก็ลืมอันประกาศเปิ้นน่ะ อันบุญญาวาสเนาะ โอ้ บุญญาวาสเปิ้นก็ออก แม่วันนี้ก็เนาะ ลำปางเนาะ แม่ เอาแม่วันนี้เอาละ ฮะ แม่วันนี้เนี่ย แม่วันนี้พูดเลย อ๋อ เจ้า อันนี้แม่หยัง นั่นแม่วันนี้เจ้านะเจ้า อ๋อ แม่ปานีเนาะ วันนี้ ฮะ วันนี้ อ๋อ แม่วันนี้ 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 ที่ว่าแม่อู้ถามผู้ทำงานสมชาตินะเจ้า ที่ว่าบ้านนาคายเนี่ย อ๋อ นาคายเนาะ เจ้า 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 อันนี้เขาไปด้วยกันนะ ไปด้วยกันนั่นน่ะ เคยแม่น้อยกู้กันนะ แต่กะ แต่กะ นาคาย เจ้า เจ้า โอ้ บุญรักษาเนี่ยแม่วันนี้เด้อ แม่น้อย เจ้า เจ้า ตัวรู้รักษาตัวเด้อ อย่าดีทุกข์เด้อ ทำสัญญาเด้อ โอ้ เจริญพร เจ้า เจ้า บุญทานนะเจ้า สาธุ สาธุ ปะกันที่เหล่าบุญทานเด้อ เจ้า เจ้า ว่าดีได้บุญก็ บ่ได้ไปหอแม่ ติดงานหอ ไปไหนอะหมอ ติดงาน มันมีหลายงานเนาะ ขอบคุณแม่น้อยเนอะ สาธุ สาธุ ก็ไปปะกันที่วัดเหล่ามณฑาก็แล้วกันนะ 9 เมษา เจริญปอน นมัสการเจ้าลุง ยายพรเนาะ เจ้า ยายพรร้องวัวแดง ชัดเจนเลยเนาะ ไปเห็นดูหน่อยสิ เอ็นดูเปิ้นนะกะ พุ้นน่ะ วันที่ 4 เปิ้นน่ะ วันที่ 3 กะ เปิ้นจะไปกันเด้อ โอ้ย ได้ใกล้อยู่นะจ้ะ เป็นหยังแล ฝากปัจจัยไปก็ได้ โอนไปอย่างนี้กะ อย่างที่ตุ๊ลุงบอกหมายเลขเปิ้นเนาะ ขอบคุณยายพรเด้อ 0899556506 โอ้ สามเณรเอาหลังนี่หมดแล้วครับ ครับผม กราบไหว้สาหลวงลุงครับ ครับ ครับ โอ้ แสดงความเสียใจครับ หลวงพ่อสุจิตตานุรักษ์เนาะ ก็แสดงความเสียใจกับเปิ้นตวย ซึ่งวันนั้นก็ได้ไปนมัสการเปิ้น เมื่อวันที่ 23 ที่แล้วมาปะเปิ้นก็นมัสการเปิ้น ตอนนี้ก็แสดงความเสียใจตวยนะครับ เพราะว่าของอี้แต๊ มันเป๋นอุบัติเหตุ เฮาบ่อยากหื้อเกิด แต่มันก็เกิด มันบ่จ้างจะอู้อย่างใด แต่อู้ไปก็อู้บ่ออก นะกะ แต่ก็ขอเป๋นก๋ำลังใจ๋เปิ้นนะครับ หลวงลุงได้ไปก็เดินทางสวัสดิภาพปลอดภัยนะครับ ผมก็เสียดายเหมือนกั๋น ไปตวยกั๋นกะ มันบ่มีรถไป มันบ่มีรถไป อ๋อ เป๋นหยัง เป๋นหยัง ครับ มันมีรถไป อย่าได้ วันนั้นไปแล้วเหรอ ครับ วันนั้นก็ไปละกำละ อีได้ก็ขอเป๋นก๋ำลังใจ๋หลวงป้อเปิ้น แล้วก็ก๋ำลังใจ๋หื้อคณะพระสงฆ์ที่จะไป ก็ขอเดินทางโดยสวัสดิภาพปลอดภัยนะครับ โอ้ ครับ ขอบคุณหลายๆ เนอะ ครับ ไหว้สาครับ หลวงลุง โอ้ สามเณรเอาหลักเนอะ วันนั้นเปิ้นก็ไปนะ ตุ๊ลุงยังบ่ได้ไปวันนั้นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง อ๋อ แม่หลวงอ่ะ เจ้า เจ้าตอบผิดเนาะ แม่หลวง เสียงเหมือนแม่หลวงสายฝนเนี่ย เจ้า เสียงเหมือนเสียง แต่เสียงเปิ้นน้อย เจ้า ฟังเจ้าแล้วกันแม่หลวงอ่ะ เจ้า ฟังเจ้าแล้วเจ้า อ๋อ ดีครับ เจ้า แต่คืนแล้วก็ยินดีเนอะเจ้า สาธุ เจ้า สาธุ เจ้า โธ่ แต่คืนแล้วนี่พระครู อาจารย์พระครูสาธิตสารคุณ เปิ้นแนะนำดีเนอะ เลขเก่าแต่ไปกดเนอะ ในหมู่นี้คอแท็กเตอร์ทั้งหมดนะ นะ บ่ให้มันดีอย่าไปกดเนอะ ธนาคารนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปันแหละ เจ้า แม่บุญปัน มื้อๆ เนี่ยมาเจิม แม่บุญปัน เนี่ย ศพ เจ้าจะโอนไปเนอะ จะให้หลานโอนสตางค์ไปเนอะ อ่ะกะ บอกเลย เลขบัญชีแล้ว จดไว้แล้วยะ เจ้า จดแล้ว โอ้ เจ้า ดีแล้ว ดีแล้ว โอ้ ให้กำลังใจหลวงพ่อเนอะ เจ้า ให้กำลังใจหลวงพ่อโตย น่ะกะ ก็ บอกจะหมู่ก่อน จะบอกหมู่แล้วก็จะบอก จะโอนไปนะเจ้า โอ้ ขอบคุณแม่บุญปันเนอะ ขอบคุณแตนหลวงพ่อเนอะ เจ้า สาธุ สาธุ เจ้า อ่ะ แม่บุญปันศพเตี้ยเนอะ นี่ก็เปิ้นจะโอนไปเนาะ ศรัทธาญาติโยมเนี่ย นะ ความตี้ว่าตุ๊กข์โศกโรคภัยอะ มันไผบ่ฮู้บ่หัน มันอู้บ่จางนะ อย่างท่านพระอาจารย์ได้หลักว่าน่ะ กัดอกอะ เหมือนกับตี้หลวงพ่อสาธุกิจจานันท์เนี่ย โอ้ เมื่อยามไฟไหม้โฮงใหม่ๆ นะ ปวดหน้าดำติ๊กอะ กิ๋นหยังก็ปอมได้บ่ล้ำนะเลย ตุ๊ลุงก็ปลอบอกปลอบใจ๋มันน่ะ นะ เนี่ย ไผมันประสบความฮู้นะ ศรัทธา ไฟไหม้ไต่ลามเนี่ย เจริญปอน กราบนมัสการเจ้าตุ๊ลุง แม่นหยัง แม่นหยัง แม่บัวขาย ไปโรงหัวจ้างเด้อ แม่บัวขายอะ เจ้า แม่บัวขายตุงหัวจ้างเนาะ เจ้า โอ้ ตุงหัวจ้างนะ อันละปูนนี่เนาะ ตุงหัวจ้างพระบาทนี่นะเจ้า โอ้ ตุงหัวจ้างพระบาทกะ อ๋อ ตุงหัวจ้างพระบาท พระบาท พระบาทลำปาง นี่แหละเจ้า อ๋อ พระบาทลำปางเนาะ อ๋อ ที่อยู่ของพระอาจารย์สมชาตินั่นล่ะเจ้า อาจารย์เปิ้นก็มาแล้วก้า มาเจ้า อ๋อ แม่ฟังเจ้าแล้วเนาะ ชัดเจนดีเนาะแม่เนาะ ทุ่งหัวช้างพระบาทลำปาง เจ้า ทุ่งหัวช้างพระบาทเจ้า เจริญปอน ขอบคุณแม่บัวไขเนอะ แม่บัวไขหันแล้วลงพระอาจารย์ลุงดอย ตุ๊ลุงดอยอะ แม่หันแล้ว โอ้ ดีกะ ตุ๊ลุงดอย ชัดเจนดีเจ้า ยินดีแม่บัวไขเนอะ สุนทรมณีนะ ดี หันตุ๊ลุงค่ะ นะ สุนทรมณีนะ อ๋อ สุนทรมณีอะ เจ้า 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 ยินดีเจ้าเนอะ เจ้า สาธุ เจ้า สาธุ เจ้า เจ้า ม่วนดี เอ้า โทรกันเข้ามา ศรัทธาญาติโยมตังหลาย มีตุ๊ เจ้า มีตุ๊ลุงนะ ฮะ ใจดี มีความสุขขนาดเลย โอ้ ดีแล้วนะแม่เนอะ แม่บัวไข เจ้า สาธุ สาธุ สาธุนะ แม่บัวไขปุ้น ตุงหัวจ้าง เจริญปอน เจริญปอน เจ้า อันนี้แม่ฟังอยู่ด้วยเจ้า แม่หยัง แม่หยังแม่ แม่อยู่ลำปางเจ้า แม่คำปันบุญธรรมเจ้า อ๋อ แม่คำปันบุญธรรมเนาะ เจ้า ที่จะมอจลนะเจ้า เออ ลำปาง ลำปางเนาะ เจ้า แม่ฟังด้วยเจ้า เป็นกำลังใจ โอ้ เจ้า ขอบคุณแม่นักๆ เด้อ แม่คำปานเด้อ โอ้ เจ้า อยู่ลำปาง เจ้า ลำปาง พอโตวันนั้นไปสันเพลหั่นนะ ไปจับปอดี ปอดมหยังโต หมดยำเต้า ตำเต้าหม้อเอ้ย ปอโตของกินเมืองอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า อ๋อ อันนี้ ใส่ปากกา เจ้า เนาะ บาทอุดมยังชัดเจนอยู่นะเจ้าตุ๊ลุง เออ น่ากะ โอ้ เจ้า เจ้า ดูเปิ้นแต่ๆ สาวรักษ์ เจ้า อันนี้ก็เปิ้นอยู่ใส่ปากกา เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอนนะพี่เนอ แม่เนอ เจ้า สาธุ อันนี้ ใส่ปากกา แม่ทะลบ แม่อายนี่มันได้ยินเนอะ แม่จันสมเขาอะ แม่อายอะ แม่อันสีโนนสีโจมเขาอะ ฟังอยู่เหรอ แสนตุ่นโมงอะ เจริญปอน นมัสการครับ น้องกบเปิ้นน้องเบลมาแล้วครับผม โอ้ น้องกบก็หายไปมื้อนี่ เออ มันบ่ค่อยมีเวลาครับท่าน โอ้ ช่วงนี้ครับ อ๋อ ดีกะ ดีกะ เปิ้นน้องเบล ครับผม วันนี้ฮ้อนขนาดเลยครับผม เออ นั่นก็ฮ้อน นึกว่าไฟไหม้วันนั้นน่ะ โอ้ เป็นดีดูว่ะ อากาศเนาะ เลยเนอะครับผม ครับ ยินดีเนอะ น้องกบเนอะ นมัสการครับ โอ้ น้องกบเปิ้นน้องเบล เปิ้นอยู่แม่ริมปุ้นนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ขอแสดงความเสียใจเจ้า แม่บอบอ เจ้า เหลือเจ้าฟังนี่เจ้ายังตกใจแล้ว ใจบ่สั่น โอ้ยเนาะ กี่โมงน่ะ เตียงกึ่งอะ อ๋อ แล้วมันเตอไฟไหม้ยังเหลือที่ดินอยู่ กล้วยแปลงกล้วยไปทำไมเนาะ แม่นน่ะ แม่นน่ะ โอ้ ซ้ำเปิ้นต้องจ่วยกันเนาะ คนนั้นน่ะ ฮอมกับคนเล็กคนน้อยมันก็ได้อยู่เนาะ ขอยอม เปิ้นเกิดไฟไหม้ไฟลามเนี่ย โอ้ เป็นดีเอ็นดูแต๊ๆ เจ้า เอ็นดูแต๊ๆ นะ เจ้ายังขนาดปานนี้ใจบ่สั่นยง โอ้ ก็อย่างแม่สายทอง แม่สายทองว่า โอ้โห เขาปิ้งจีนกันเนาะ เปิ้นว่าไฟไหม้เฮือนตุ๊เก่าอะ แม่สายทองอะ เออ แม่น โอ้ บ่ตกใจแต๊นะ ท่านมาสมชาติไปนอนเนาะ โอ้ แน่นอนก่ะ ท่านมหาเนี่ยเปิ้นเป็นตัวแทนหรอก เออ ประตูอ่างทองมาหรือยัง บ่ฮู้ ก็นั่นน่ะ เจ้านี่ตุ๊ลุงก็เตือนเนี่ย เปิ้น โอ้ แล้วก็ไหม้อ่างทองเนาะ ที่เปิ้นไปนั่นเนาะ ญาติเปิ้น นั่นก่ะ โอ้ย ไปดีสังเวชแต๊นะ โอ้ เจ้า ไฟเต็มเข้าไผออกไผได้กันเนาะ มันได้หลายปีเนาะ เมินน่ะเนาะ โอ้ ก็ไม้สักตึงหลังก่ะเนาะ โอ้ ไม้สักแถมซ้ำ แต่ตังลุมเป็นอันสไตล์นะ เจ้า อ๋อ เอาเปิ้นสันเพลกัน ยินดีบ่เนาะ อยู่ปื้นน่ะ เออ อย่างแม่วาน่ะ อย่างแม่วาน่ะ ไฟไหม้ก็ยังเหลือตี้ดินเนาะ ค่อยไปค่อยไป งามเหลือเก่า แม่นน่ะ ไฟไหม้ยังเดินจักมันเตอร์เหลือตี้ดิน แต่การพนันบ่เหลือหยังสักอย่างนะเนาะ โอ้ แต่บ่ต้องจับใจแต่กันเนาะ เจ้า การพนันเขาสิงนี่มันเหลือสักอย่างได้ก่ะ ตายหมด กำลังจะฟังม่วนๆ น่ะ ตุ๊ลุงว่าอีตกใจเลยอะ ตกสะปางตุ๊ลุงก็น่ะ โอ้ อินดูเปิ้น นั่นน่ะ ใจบ่สั่นเจ้าว่า โอ้ สาธุเนาะตุ๊ลุงเนาะ ยัง วันนี้ก็อันหนึ่งได้ใหม่แฮมเนาะ เจ้า กำลังใจนะลุง นั่นน่ะ อินดูแต๊นะ อ๋อ กำลังใจหลวงปอเนาะ เจ้า เจ้า ขอบคุณเนอะ ไหว้สาเจ้า แม่บัวบุญจากป่าลานเนอะ สันทรายนะ โทรมาหื้อกำลังใจศรัทธาญาติโยมทั้งหลาย ไฟนี่มันเข้าไผออกไผ อย่างตี้มันไหม้ปุ้นนะกะ ไหน ไหม้ไหน วัดบ้านปางก็โดนนะศรัทธา โถ กุฏิหลังใหญ่เนี่ย เปิ้นแปลงไปเมินเนี่ยหั่น แต่อันเปิ้นแปลงซ่อม แปลงตึงหลังนะ โธ่ งามเหลือเก่าก่อน งามเหลือเก่าก่อน ไหม้ตึงหลัง อันนั้นก็ไม้สักเหมือนกันนะ วัดบ้านปางนะ วัดครูบา เจริญปอน เจ้า ไหว้สาเจ้าท่านนาน แม่จันทร์ศรีอะ เจ้า โอ้ แม่จันทร์ศรี ฮู้เรื่องก็เบิ่ง อยู่ มหาสมชาติจะฮู้แล้วยัง ฮู้เนาะ โทรหาก็บ่ได้อะ โอ้ ส่งไลน์ไปหมดแล้ว โอ้ ส่งไลน์ไปหมดแล้ว เจ้า เออ เฮียเนาะ ไฟ แม่จันทร์ศรี เจ้า สุขา มันกัดอก มันไห้ก็บ่ไห้ น้ำตาก็บ่ออก โอ้ แต่ กัดอก เอ็นดู เอ็นดูท่านพระครู ก็น่ากะ เฮีย มันกำนะ มันขึ้นปืนกำนะ อย่างหลวงพ่อวัดพระธาตุดอยน้อยก็อยู่ในวิหารน่ะ ตึงศาลาหมดอะเนาะ แล้วมีสองผัวเมียขึ้นมา ก็ไฟควันยับเลยอะ ก็ไปฮ้องหลวงพ่อก็ตื่นก็กะ นาบุญมันลุกตึงบึกตึงหมดอะกะ การละอ่อนนั้นศาลาน่ะ เมยได้ 2 วันเนี่ย ก็ควันเข้าตอมอะ โยมแม่ก็แม่บัวพัดคนนั้นโทรมาเนี่ย เออ แม่บัวพัดก็โทร เปิดโทรศัพท์ก็ ท่านพระครูเกษมก็ ไลน์มาพอดีอ่ะ ตกใจสั่นยงยงยงกัดอก ยินดีแม่จันทร์ศรีเนอะ เจ้า เจ้า ไหว้สาเจ้า แม่จันทร์ศรีสุขา อันนี้เปิ้นอยู่แจ่งหัวลินปู้นนะ เมืองฝางเหมือนกันนะ อ้าว เหลือเวลาแถมหน่อยนึงเนอะ สาระไผจะ เดี๋ยวตุ๊ลุงจะบอกทำกำนะ เลขที่ จื่อบัญชีพระครูสุจิตานุรักษ์ ธนาคารกรุงไทยสาขาฝางเนอะ ธนาคารกรุงไทยสาขาฝาง เลขบัญชี 5321098808 5321098808 เจริญปอน ไหว้สาเจ้า แม่อยู่ตังใด อยู่จอมทอง คลองปาว หมู่ 11 เจ้า แม่แก้วเจ้า แม่แก้วเนาะ เจ้า เอาเนาะ ดูหลวงพ่อเนาะ คลองปาว นั่นกะ นั่นน่ะว่า โอ้ จัดบ่หายอีกอะ โอ้ น่ะ มัน เอี้ย แล้วไฟนี่มันเข้าออกไฟออกไฟได้กับแม่เนาะ นั่นน่ะว่าฟังหลวงพ่อ เห็นแต่ว่าตะกี้แล้วว่า โอ้ สะดุ้งนี่ ก็อัน เปิ้นก็ออกรายการน่ะเนาะ วันศุกร์น่ะ แล้วก็ วันศุกร์ก็ฟังเป็นตึงวัน ฟังตึงวัน มื้อกลาง วันธรรมดาก็ออกนะ 7 โมงถึง 8 โมงน่ะ ตุ๊ลุงก็ฟังเปิ้น แล้วก็ออกแม่นล่ะ นึกว่า โอ้ เอ็นดู ไปดูวัด นั่นน่ะ แต่ว่า โอ้ ฟังอยู่แล้วหลวงพ่อเด้อ ขอบคุณนะแม่เด้อ แม่แก้วเด้อ เจ้า คลองปาว หมู่ 11 วันศุกร์วันนั้นก็ฟังเอาน้ำมนต์ไปอยู่นะ แล้วก็โทรมากินบ่ได้ บ่ได้ ไหว้สาเด้อ เจริญปอนแม่ อ้าว ก็มีแม่สายทอง ธัญญะแก้ว ห้วยกาญ นี่ก็ประสบการณ์มาแล้ว ไฟไหม้เฮือนเปิ้นนะ แม่น้อยท่าโทกนะ แล้วก็แม่วันนี้โดยหน้าคายเด้อ นี่เปิ้นไปไหนไปด้วยกัน ไปกินไปต่างไปด้วยกันน่ะ ไปลืมเด้อ วันที่ 9 เมษามาเด้อ ลำปางปู้นนะ แล้วก็ยายพรร้องวัวแดง สันกำแพงเจียงใหม่ สามเณรเอาลักษณ์ปัญโญนันท์เด้อ เปิ้นก็มาแสดงความเสียใจ แล้วก็แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้งหนองผาขาวเด้อ แม่บุญปันศพเตี้ย แม่บัวไขทุ่งหัวช้าง พระบาทลำปาง โยมอุปัฏฐากท่านมหาด้วย แม่คำปันบุญธรรมจากลำปาง ฟังจากบุญญาวาส ตุ๊ลุงลืมกล่าวเปิ้นไป บุญญาวาสก็ถ่ายทอดเนอะ ตั้งแต่ 3 โมงถึงปู้นน่ะ พร่ำค่ำคืนปะนะ บุญญาวาสวิหาร แม่สวรักษ์ ชัยปราการนะ น้องกบเปิ้น น้องเบลด้วย แม่บอบอ แม่บัวบุญป่าล้านเนอะ สันทราย อันนี้เปิ้นก็ว่า โอ้ ไฟไหม้ก็ยังเหลือแผ่นดินอยู่ตุ๊ลุง เอาไปแป๋งทำไมนะ ถ้าไฟไหม้ยังดีอยู่นะ ถ้าการผีการพนันเข้าสิงเมียไอ้นะ ถ้าแต่เต้เนอะ อันนี้ก็เป็นข้อคิดนะ อันนี้ก็เป็นคติธรรมเนอะ ขอบคุณแม่บัวบุญเนอะ แม่จันทร์ศรีสุขาแจ่งโหรินนะ อันนี้ก็อยู่เมืองฝางเหมือนกันเนอะ แม่แก้วโขงเป้าหมู่ 11 เนอะ อันนี้ก็ โอ้ วันนี้ก็ได้เสาสองสายกันเนอะ ศรัทธาเนอะ ก็ เนี่ย ศรัทธาญาติโยมเนาะ ผู้ก็มาปะกันแถมอยู่ วันนี้เป็นวันจันทร์ เมื่อค่ำยามคืนก็ฟังตุ๊ลุงดอยเนอะ นะ แล้วก็อาจารย์ณัฐพงศ์ก็จะมา 6 โมง หันพระครูปลัดเฮา ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเนอะ วันพุธก็มาปะกันแถม วันพุธนี่ก็ตะเวลาเดิมเนี่ยนะ มาปะกันที่สถานีเนี่ยนะ ก็ขอขอบคุณสถานีกู้คืนกู้สายด้วย แล้วก็ศรัทธาญาติโยมเนี่ย วิทยุมันโวยนะ แต่บางพองนี่มันได้หันไลน์หันเฟซหยังก็ตุ๊ลุงประกาศไปก็สะดุ้งตกสะปางกัน ข่าวฉับไวแต่เด้ออันนี้นะ ก็ทำอกทำใจจะไปประมาทนะโลงเนอะ ระวังพอนะฟืนไฟไฟ แต่ว่าจะไปไหนก็ถอดปลั๊ก ถอดปลั๊กตู้เย็น ตู้เย็นเกี่ยวกันเนาะ ปลั๊กอันนี้มันสำคัญนะ ปลั๊กหม้อน้ำฮ้อนกับเตารีดกันนี่นะ ก็ระมัดระวัง เอาละ พรุ่งมาต่อกันนะใหม่เนอะ โชคดีมีชัยเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอโทษนะที่จำ